พิลี่พะล่อ กำป้อกำปัน สุนั่นสุอันกำปันกำป้อ วันนี้นั้นก็ขอสุมาอภัยแต๊ๆ เน่อ ครูบาขอสุมาแต๊ๆ นะ ก็มันก็หลงเอยหลง หลงตางป่าไม้ เถิงว่าหลงได้สัก 20 วัน ยังได้ปิ๊กได้ปอกคืนมาหากั๋น หลงใจ๋หลงกำหลงคืนยากใบ้ เปิ้นว่า คนเฮานี่มันเป๋นหยัง เวลาเฮาฟังธรรมะก็ต้องง้อคนเป๋น ก็ยังว่านั่นนะ มันเป๋นความสะเพร่าของอาตมาภาพตุ๊ลุงในตุ๊เจ้าต๋นเนี้ย ก่อนจะออกไปเตศน์นะตี้ผ่อเนี่ยกะ บ่ใจ้ว่าอวดนะ เออ แม่มาจ๊าเหรอ ไปจ๊าเหรอ ไป ตั๋วก็หามาเนี่ย เอาว่าตุ๊เจ้าหามา ตั๋วก็เข้ามา เข้ามาก่อนตั๋ว ไม่ไหว ได้ยินอยู่นะ อย่าเลย อย่าเลย ขอร้องเถอะ หูติ๊ก อย่า เดี๋ยวไม่ว่าพูดดังดีเลยครับเนี่ย ปี้น้องตังหลาย ต้องขอสุมาอภัยแต๊ๆ นะ ศพของอันป้อตุ๊เจ้าวัดป่าตึงงาม นะ เออ ต้านพระครูเนี่ย ลืมจื้อไปนะ ปี้น้องตังหลาย เป๋น ก็เปิ้นเป๋นตุ๊เจ้าเหมือนกั๋นเลย ป้อเปิ้นต๋าย ป้อเปิ้นเป๋นตุ๊เจ้านะ ป้อเปิ้นเป๋นตุ๊เจ้าต๋าย เปิ้นนิมนต์วันพูก อันละวันพูกก็อัน เขาก็จะออกมาเนี่ย มันก็เป๋นความสะเพร่า กู้เตื้อตี้จะออกไปไหนต้องโทรไปถามว่า น่ะ แม่นอนวันนี้น่ะ แน่นอนเนาะ เนี่ย แล้วตุ๊ปี้ตี้เจ้า ตี้ป้อเปิ้นต๋ายเนี่ย ก็โทรไปก่อนแล้ว ตุ๊ลุงไปลืมงานผมเน่อ เขาก็นึกว่าวันนี้ เลี้ยวเข้าไปก็ต้องกำผ้าไกไปตวยนะ ปี้น้อง ขึ้นไปเสร็จ ลูกเปิ้นน่ะเจ้าว่านะ โอ้ ตุ๊ลุง ผมนิมนต์ตุ๊ลุงวันพูกนะ โอ้ อันหลา เออ อันมา ผมบอกพ่อเลย ไปแล้วเน่อ บ๊ายบาย ผมลงนี่ เออ แล้วยังโทรไปตวย ตุ๊ลุงลืมแต๊ ก็ลืมแต๊ไงเนาะ อันนั้นก็ตุ๊เจ้า อันนี้ก็ตุ๊เจ้าอะ ปี้น้องตังหลาย เป๋นครูบา ปี้น้องตังหลาย เฮาหมู่ต้านตังหลาย ต้องขอสุมาอภัยครับ ก็น้อยก็หนานนะ แต่สำหรับพระเจ้าพระสงฆ์นะ ผมว่าอย่างนี้ มึงจะว่ากูเนี่ย เอาหลายตี้มา เนาะ ก็ยังมันจะว่ามันเหลือ เนี่ย วันนี้นี่นะ ก็น้อยก็หนานแล้ว ครูบาอาจ๋ารย์ ถ้าผมมาตี้นี่นี่นะ ไปปู๊นแล้ว ไปเมืองปาวปู๊นแล้ว เมืองปาวเปิ้นนิมนต์น่ะ บ่ได้ไปสักกำเนี่ย ก็ลืมไปแล้วเนี่ย ก็เรียกว่า ก็ว่าปู๊นน่ะ เอาใจ๋นี่ไปลงปู๊นหมด แล้วลืมตี้นี่อะ ตี้จริงไอ้คนขับรถเนี่ย มันใจ้คนนี้แหมคน เป๋นคนฮับ ก็นั่งอู้กั๋นอยู่นะ ก่อนจะ มันหัวค่ำนั่งอู้กั๋นอยู่ เออ เมืองปาวโทรมาขอไปเตศน์คืน เขาบอกไปบ่ได้ เขาติด เขาอู้เรื่องตระกูลเนาะ แล้วก็ไอ้คนขับไปใจ้แล้วลูก งัวลายเนี่ยนะ เขาก็นึกว่างัวลายในเวียงเนาะ ความคิดของเขา ได้ไปสักกำก็เป๋นหยังไงเนาะ ตี้จริงเมืองปาวนี่เปิ้นเสนอสามขั้นแล้วนะ ผมตี ขอประกาศนะ หัวก็งง ปี้น้อง ตุ๊ลุงนี่บ่ใจ้อวดตั๋วนะปี้น้อง หมู่เฮาหมู่ต้านตังหลาย ตึงวันตึงวันนี่เป๋นคนของศรัทธา ไปตี้ไหนยิ้มแย้มและแจ่มใส ไปใค่เล่าขวัญ ไปมันเล่า ไปใค่ว่าแย้มคนมันว่า ไม่สนใจ๋ แต่หมู่เล่าขวัญนะ มันตึงมีหมดอะ นั่งในนี้ก็มีนี่ ต๋อนนี้มันเล่าเตื้อ ต๋อนเฮาปิ๊กก่อน โดนแน่ คดีก็หาย มีอย่างเอาไปมาเว้ย บางคนบางท่านตึงมี แต่มันเถอะเนาะ ตึงหมดตึงมวลนี้ทำบุญสุนทานปี้น้องตังหลาย ครบรอบ 8 ปี๋ ในงานครบรอบ 8 ปี๋นะ ปี้น้องตังหลาย ของอดีตเจ้าอาวาสวัดแสงสว่างวันลาย ปี้น้อง พระครูศีลพิสาร หลวงปู่ครูบาจันทร์แก้ว คันธสีโล ฮะ เออ พิราชอะ แล้วตุ๊ลุงว่าอย่างพิสารนี่ เออ แสดงว่าสูก็ตั้งใจ๋ฟังจะดีเลยนะ พระครูศีลพิราช เนาะ ลูกบอก ก็ว่าศีลพิราช ลูก นะ ศีลพิราชเนาะ เออ ศีลพิราช หลวงปู่ครูบาจันทร์แก้ว คันธสีโล อดีตเจ้าอาวาสวัดงามนี่ ครบรอบ 8 ปี๋ พระราชทานเพลิงไป เปิ้นต๋ายเมื่อมรณะ ต๋ายจากหมู่เฮาหมู่ต้านเมื่ออายุ 95 และจ๋นเถิงวันนี้จ๋นได้อายุแล้วได้ 103 ปี๋ ปี้น้อง เปิ้นจากไป แต่ตุ๊ลุงเข้าใจ๋ว่า 103 นี่มันจะออก 895 598 589 เอาแล้วแต่สูเขา เอา หวยๆ แชร์ๆ นะแก แต่เล่ามันจูคนเฒ่าใจ๋ดี หวยออกมาแล้ว กว่าเลขบ่มี ซื้อจี๊ดดีๆ มาลาบกับเหล้าอะ มีสักอย่างเนาะ บางคนจะทำบุญสุนทานนะ สาธุ ขอถูกหวยรางวัลที่ 1 เนี่ย กูจะตานกฐิน กูจะตานผ้าป่า กูจะแต่งเนี่ย สาธุ รอรางวัลที่ 1 เนาะ เหลือสองตั๋วยังสัตว์ไป ปี้น้องตังหลายนะ ตุ๊ลุงก็อยู่ในป่าเหี้ยวมา 16 ปี๋แล้วนะ โอ้ บ่ใจ้วันสองวัน บางคนถามตุ๊ลุงหันผีก่อ โอ้ 16 ปี๋บ่หันผี ตุ๊ลุงกึ๊ดว่ามันมีนะ มันตึงมี มันมีเฮาหันแล้ว เตื้อไปเตศน์ไหนมานะ เดิ็กดื่นก๋างคืน ปิ๊กเข้าวัดไปนะ 4 ทุ่ม 5 ทุ่ม บางทีตี 1 ตี 2 นะ บ่หันมีหรอก รถเฮาจอด พวกเฮาก็ลงรถ เปิดประตู๋ พวกเฮาก้มหน้าก๋ำย่ามอยู่ แล้วเฮาก็ไปเหงยในห้องเฮาไปอีก เอาหน้าก๋ำไปหันไหน แล้วถ้าเหงย สมมุติเฮาไปเปิดประตู๋ เฮาเหงยอะ ก็เฮาเหงยแล้วมันจ๊ะเอ๋มันใหญ่ บอกมันจ๊ะเอ๋มันใหญ่ เฮาได้เหงย นี่มันศรัทธาคนก็มี อาศัยตี้ไหน อาศัยญาติโยมตังหลายหมด อี่ป้ออี่แม่เขานี่นับถือหมด ขอสุมาเต๊อะ จะว่าอั้นว่าอี้เนี่ย 65 ย่าง 66 แต่หน้าต๋ามันเถิงหลาย เอา 2497 โอ้ สบายใจ๋ ใผใค่เล่าขวัญไปมันเล่า ใผใค่ไหว้ยายไปมันไหว้ ไปสนใจ๋ หมู่เล่าขวัญมันจะฮอม หมู่ฮอมหมู่บ่เล่า แล้วนะ ตะกี้ตุ๊ลุงผมนี่นะ ผ่านลุกออกแม่ริมมานะ บอกว่าโจ๊ะโลกออกวัดนะ ปากประตู๋หั้นออกมา มาเถิงเจ็ด มันเป๋นไฟแดงเลยนะ มาเจอไฟแดง เจอไฟแดงตลอด ตั้งแต่แม่ริมยันแบบปูนเลี้ยวมานี่ ยังมาเจอไฟแดงก่อนจะเลี้ยวเข้ามานี่ พอเลี้ยวมาเข้าวัด ก๋ายเป๋นไฟเขียว เขียวหางดอกนี่ ตี้จริงเฮาผ่านไฟแดงมาตลอด มันน่าจะแดงหมดแล้วเนาะ นี่เขียวศูนย์ มันเครียดนะเนี่ย 65 ปี๋ ตุ๊ลุงจะอวดตั๋วตุ๊ลุงเป๋นความดันเบาหวาน เป๋นโรคกระเพาะ เป๋นหยัง เป๋นเนี่ย เป๋นตุ๊เจ้าป่าเหี้ยวม่วน ศรัทธาคนก็มี ทุกวันนี้นะ ปู้ต่อหน้าไฟ ข้าวสารก็ซื้อคนเดียว แต่ก่อนนี้อยู่ตวยกั๋นหลายครูบา ซื้อข้าวสารเดือนสองกระสอบ เออ พอออกพรรษามา เขาจิก เขาปิ๊กบ้านมาเอาไปละ เพราะหยัง เฮาบ่มีศรัทธา ก็เลยเดือนนึ่งซื้อประมาณกระสอบนึ่ง อาหารป๋าเดือนประมาณหกกระสอบ เปิ้นบอกว่า สระน้ำตุ๊ลุงนี่นะ กว้างมอกดีนี่ประมาณ 20 เมตร กว้างไปตรงนี้ ยาวอันนี้ 150 เมตร ป๋านี่นะมีเป๋นหมื่นตั๋ว บ่ต้องว่าปันตั๋ว หมื่นตั๋วขึ้นนะ ตั๋วใหญ่แต๊ๆ ในแม่มอกคำนี่ก็มี โอ้ ป๋านัก เปิ้นเอามาป่อย น้ำลึกนี่เกือบ 10 เมตร ยาวไปนี่ 150 เมตร เดี๋ยวบอกให้ฟัง ป๋านี่ถ้าบ่มีใผบริจาคใผตาน ซื้อคนเดียวกระสอบ 400 ป๋าย เงินตี้ไหน เงินตรงเนี้ย อี่ป้ออี่แม่เขาทำบุญเนี่ย ได้บุญได้กุศล ตุ๊ลุงหาคนเดียววัด ก้าน้ำก้าไฟ ก้าน้ำก้าไฟ ก้ารถ ละอ่อนเฮียนหนังสือ ทุนก๋านศึกษา คนขับรถ ปี้น้องแม่บ้านภารโรงจ้างเดือน 7,000 มันมีศรัทธานะ อะ ไปไหนก็เอาบุญมาบอก ความดีมาบอก บางคนเขาเล่าขวัญก็ต๋ามใจ๋ แต่ถ้าตุ๊ลุงบ่ทำดีนะ ขอสุมาเต๊อะ อี่ป้ออี่แม่เขา บ่มีใผนิมนต์นะ บ่ใจ้ว่าอวดตั๋วนะ ถามว่าตุ๊ดังนะ เฮาบ่ใจ้เป๋นตุ๊เจ้าดัง แต่เฮาบ่ว่างอยู่ไหน เปิ้นเอาอี้ก็ปอ อู้นักเนาะ อู้นักก็ดีนะ เจ็บคอ เนี่ย มนุษย์คนเฮา เฮาอยู่ตวยกั๋นระหว่างเนี่ยเนาะ บุญมีไหน บุญมันอยู่ตี้ตั๋วอี่แม่อี่ป้อเขา บุญอยู่ตี้ใจ๋หมด คนเฮาสร้างบุญสร้างกุศลเกิดมา จาตินี้ไปสร้างบาปสร้างกรรม หื้อมีศีลธรรมประจ๋ำเนื้อเจ้า หมั่นทำความดี เนี่ย ทำความดี เปิ้นต๋ายไปได้ ปี้น้อง 8 ปี๋ละ ทำบุญ อันนี้ทำประจ๋ำปี๋นะตุ๊ลุงเนาะ เออ ทำประจ๋ำปี๋ ไปไหว้ผมนี่อย่าง ผมหนุ่ม ผมหนุ่มกว่าหมูนะ แต่อีก แต่หน้าต๋าแก่นะ โอ้ แต่ลูก เอา 40 พรรษาเข้ามานี่จะย่าง 41 แล้วลูก ปี้น้อง เฮาก็อยู่ของเฮาไปนะครับ ตุ๊ลุงเต้าใดก็สุมาเต๊อะลูก 62 ครับ 62 63 เนี่ย หมู่เฮาเวลาเฮาไปตี้ไหน เฮาฮักตุ๊พระ มันก็เฮาเกิดมาอย่างอี้ มันเป๋นมาอย่างอี้ แล้วเนี่ยได้กรรมใผกรรมมัน บางคนเป๋นตุ๊เจ้าจัดดีสิ เนี่ย ก็หาตี้อยู่ วันนี้อยากไปบ่รอดนะ ช่วงนี้บ่ค่อยสบาย อยากไปดูดวง ก็ว่าไปบวช เอ้า บวชแล้วบวชสิล่ะ แต่นี่มันเป๋นหยัง ผมได้ว่าไปนะ มนุษย์คนเฮาอยู่ตี้ไหนก็จ้างฮักกั๋นแปงกั๋น ตุ๊ลุงเป๋นคนของศรัทธาจาวบ้าน บุญมีไหน บุญสร้างคุณงามความดีเนี่ย เนี่ยปี้น้องตังหลาย ปี้น้องเขาสร้างคุณงามความดี จู๋จี้จู๋จี้กั๋น บ่ค่อยมีอะ บางคนอยู่ตี้ไหนมันชอบเล่าหน้าจากวันกั๋นเนาะ มีความสุข อันตุ๊ลุงก็เลยว่าขอเมตต๋าอี่ ายไว้ทั่วทุกคน ติดสินบนเท่าไหร่มันก็ไม่คืน มีเงินเท่าใด มีเงินเท่าใด บุญมีต๋ายได้อย่างไป มีลูกละลูก มีเมียละเมีย ไม่ว่ามีสมบัติภัตตาหารละกู้สิ่งกู้อย่าง มีอย่างสักอย่าง เป๋นตุ๊เจ้าพระนายก็เหมือนกั๋น บุญมีต๋ายไปก็ละวัดละวาละศาลาละสัพพะสัพพัญญูอันปันเจื้อ สิ่งตี้จะได้ไปคืออย่างบุญกุศลนั่นนะ ปี้น้อง อยู่หื้อเปิ้นเสียดาย ไปหื้อกึ๊ดเถิง ก็อย่างครูบาเฮาเนี่ย ปี้น้อง ครูบาจันทร์แก้วเนี่ย 8 ปี๋ละ ไปหื้อเปิ้นกึ๊ดเถิง หมู่เฮายังกึ๊ดเถิงอะ เปิ้นอยู่กับคุณงามความดีอะ แต่ตั๋วเปิ้นเป๋นอย่างหมูนะ วิญญาณเปิ้นเป๋นอย่างหมูนะ เฮาก็อย่างเปิ้นสร้างคุณงามความดี เฮาว่าคนเฮาเนี่ย ค่าของคนอยู่ตี้ความมีน้ำใจ๋ ค่าของไฟอยู่ตี้ความร้อน ค่าของค้อนอยู่ตี้น้ำหนัก ค่าของผักอยู่ตี้วิตามิน ค่าของดินอยู่ตี้ความอุดมสมบูรณ์ ค่าของคนอยู่ตี้บุญกุศลคุณได้สร้าง สร้างอะหยัง ปี้น้อง หื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ก็ได้มาว่าหื้อฟัง อันต้องมาหื้อ ก็ต้องมาอันนี้เน่อ ปี้น้องตังหลาย ว่าหมู่เฮาหมู่ต้านตังหลาย กึ๊ดพิจารณาหื้อดี อยู่ตวยกั๋นก็ต้องฮักกั๋นแปงกั๋นนะ ก็เลยขอร้องญาติโยมตังหลาย ข้อนึ่ง ถ้าฟังตุ๊เจ้า ถ้าบ่จ๋ำเป๋น จะไปเตียวไปเตียวมา เข้าใจ๋ก่ะ นั่นคือเจ้าอยู่ไผ ครูบาน่ะ เฮาบ่ได้บอก ใช่ ต๋อนนี้มันมีใผผ่อเฮานะ ผ่อจักพระ ได้สิยังรู้ ถ่ายแล้วก็เลยมาลบเนี่ย ของมึงอยู่นี่ ได้นะ ลบเลย แล้วหมู่เฮาหมู่ต้านตังหลาย ใช่ไหม งัวควายจ๊างม้าต๋ายแล้วบ่เผา หมู่คนยังเอาลาบยำอ่อมซ่า อ้งตี๋นหมีเล็บถี่ถางอ้า เปิ้นยังเอามาเป๋นยาจ้วยเสริมพลัง อันดีงูเข้ามาให้ขมมาหยัง เปิ้นยังมาแก้มเหล้าเสริมพลัง สู้ซ่าว่าอันกิ๋นได้ใจ๊ได้ คนเฮากิ๋นหยังได้สักอย่าง ลูนะจ๊ะ ตั้งแต่หัวเถิงตี๋น เกสาโลมานะขาทันตาตะโจ อันนี้ป้อแม่เขาเนี่ย เปิ้นบอกว่ามนุษย์เฮามีหยังสักอย่าง กิ๋นข้าวแล้วขี้ ถูกไหม ได้ทำความดีกั๋นหรือยัง กิ๋นแล้วบ่ขี้ไปไหน จะไปเอ็น คนเข้าห้องน้ำมีสามอย่างนั่นเนาะ ถูกไหม เต๊อะ ก็บ่ขี้บ่เยี่ยว ก็บ่เยี่ยวก็ตด มันเป๋นเอาอย่าง บางคนเอาถึงสาม เขาว่าชุดใหญ่ แต่เป๋นชุด ชุดใหญ่ไฟกะพริบ ขี้เยี่ยวตด พอตุ๊เจ้าจะไปอู้ เนี่ย มันน่าจะ เนี่ย เอาฟังความจริงอะ มันเลยเป๋นอย่างเอี้ย ก็เอาเมาจุกั๋น หลอกลวงกั๋นในศีลข้อ 4 อะ ไปได้อย่างนั้นอะ อู้บ่แต๊ ได้ ตุ๊ลุงนี่เป๋น เดี๋ยวครูบา ตุ๊ปี้ตุ๊น้องตี้นั่งตังหลังสุมาเต๊อะ ไปออกทีวีทั่วโลกนะ ป้อหลวง กำนัน ผู้ใหญ่บ้าน ตั๋วแทนตุ๊เจ้าของภาคเหนือ คือตุ๊เจ้าต๋นนี้ได้ออกทีวีวัดยานนาวา ตุ๊ลุงยังอู้เรื่องอย่างเอี้ย กิ๋นข้าวแล้วขี้ ออกทีวีทั่วโลก หื้อประชาชนทั่วโลกได้ฟังเลยนะต้าน เสียงตอบรับมาก็ ต้องก็ออกไปได้สักเดือนนี่นะ ปี้น้อง ดังปิ้ง ไผตึงโทรมา เปิ้นหื้อไปอู้เรื่องหยัง เดือน 12 เป็ง ปล่อยผีปล่อยเปรต อันตุ๊ลุงถึงบอกว่า ตุ๊ลุงตั๋วนี้ ตุ๊เจ้าตั๋วนี้ บ่ลืมของเก่าแล้วบ่เมาของใหม่ บ่ใจ้ตุ๊เจ้าฮ้องเพลง ตุ๊เจ้าเชิงซอ ต้องมาถาม เอาธรรมะมาฝาก เนี่ย คนว่าธรรมะมันอยู่ตี้ไหน มาแล้วหมายคนงามแบบคุณ ใจ๋บุญเจียงใหม่ ใจ๋ใหญ่ลำปาง คนงามๆ คนเมืองแป้ หมู่บ่แน่เจียงฮาย นะ หมู่ขี้อายพะเยา นะ หมู่ขี้เมาหมู่มาลาย นะ จะเมาเหล้าเมาบุญ ให้แม่เขาเมาบุญ แม่เขามานั่งท่าตู้นี่หยัง มาบอก อันสร้างบุญก็เตศน์หื้อคนเป๋นฟัง บ่ใจ้มาเตศน์หื้อคนต๋ายฟัง หลวงปู่ครูบาอาจ๋ารย์แก้วมีไหนหมู่นะ บ่ต้องไปสนใจ๋เปิ้นละ แต่นึกเถิงความดีของเปิ้นได้ ความดีของเปิ้นหยัง ก็ฮู้เอาคนเดียวอะ หมู่เฮาทุกต้านตังหลาย สรีระร่างก๋ายไร้วิญญาณของเปิ้นนี่บ่มีแล้วเนาะ ตุ๊ลุงเนาะ เปิ้นเผาไปหมดละ พระราชทานเพลิงไปละ ปี้น้อง เนี่ย เปิ้นบอกว่า เวลาเฮาอยู่ตวยกั๋นต้องฮักกั๋นตวยกั๋น ก็เลยขอว่าข้อนึ่ง จะไปเตียวไป ข้อตี้สอง เวลานั่งฟังตุ๊เจ้าอย่าไปเอาหยังมากิ๋น มันเป๋นอย่างมื้อกิ๋นอะ คนกิ๋นแล้วมีปัญหา อันเนี้ยเขานั่งกั๋นจะดีอะ ลองยกของกิ๋นเขาว่าเข้ามายุ่งนี่ ยุ่งหยัง เขาไม่ยังได้เล่า เดี๋ยวก่อน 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 ขอบคุณค่ะ ลองไปงานศพอะ หันก่อ ตี้เขายังกระเพาะป๋า โดนแหละ อันนั้น โดนกระเพาะป๋ามานะ เขาไม่ยังได้เล่า ไม่เอาได้ น้ำป๋า น้ำส้มได้ละ เอาแล้ว ไปฟังก่อน มีอยู่วันหนึ่งเขาไปเตศน์อะ แถวหัวลายเนี่ยนี่ บ้านผม ต้องแสงสว่าง สีสว่างอยู่เนี่ย แล้วขึ้นธรรมะนี่เขายกกระเพาะป๋ามา เขาก็เดือดร้อนอะ อาหมู่กระเพาะป๋าเฮ้ย ก็เดี๋ยวก็เลี้ยงบ่ รอตุ๊เตศน์ก่อนจบเลยเด้อ เป๋นธรรมะธัมโมแล้วกะ เป๋นกระเพาะป๋า เป๋นธัมโมแล้วกะ แล้วได้ธรรมะกี่ข้อ แล้วข้อตี้สอง ข้ออย่างเมื่อกี้ แล้วข้อตี้สาม ฟังอู้ฟังจ๋ากั๋นเต๊อะ ขอเวลาหื้อตุ๊กำเดียว แต่ว่าเอามาอยู่ล้ำเหลือแบบนี้ได้ แม่ก็พอดีพองาม เนาะ อันมันคนเฮาเนี่ย มันเวลาเฮาฟังธรรมะ มันต้องง้อกับคนเป๋น ใค่หื้อคนเป๋นเข้าใจ๋นะ ตุ๊เจ้านี่นะ อู้ซื่อๆ อีแม่ มันมีก็ได้ก็ได้ อีแม่เขาฟังก็ได้ บ่ฟังก็ได้ มันไปไหน อันนี้แม่อะไรอย่างกว่า นี่ของสตางค์ชาวบ้านเนาะ เจ้าของบ้านเนาะ ส่วนตัว ทุกคนได้แต่ถามมาได้ที่คนใหม่อ่ะ แล้วหมู่เฮาหมู่ตั้งแหละ เนี่ยเปิ้นบอกว่าใค่หื้อคนเป๋นฟังธรรม เปิ้นเป๋นหนานตั๋วเป๋นหนาน เปิ้นเป๋นน้อยตั๋วเป๋นน้อย เปิ้นเป๋นคนตั๋วเป๋นคน บ่ฮู้เป่งป้อยในธรรม เวลาเปิ้นนบตั๋วก็นบฟังแล้วบ่จ๋ำ มานั่งฟังธรรมมันจ้างบ่จ๋ำสักข้อ ลำดับจิตต๋ายไปสู่ก้นหม้อตี้ไหนปอจะป๊น มานั่งฟังธรรมแล้วมาอู้กั๋นเล่ากั๋น เทิงๆ เรื่องกั๋นไปกั๋นมา ออกวัดไปแล้ว ปู่ๆ ป่าๆ ตี้ไหนเขาจะจั๊นฟ้าจะขึ้นนี่มันได้อะหยัง เนี่ยตุ๊ลุงง้อกับคนเป๋นนะ ใค่หื้อคนเป๋นเข้าใจ๋ ตุ๊ลุงไปอู้ตี้ไหนก็จ้าง ตุ๊ลุงฮับหมดเนี่ย อย่างตุ๊ลุงมา ว่าตุ๊ลุงตั๊กศรัทธาจาวบ้านเลยหรอก บ่ใจ้ว่า เออ หันมีจื้อมีเสียงโด่งดังแล้วมาทำวางมากขึ้นมา เออ บ่ใจ้ บ่ใจ้นิสัยตุ๊เจ้าตั๋วนี้ เจ้าตั๋วนี้มีเนี่ย กำอู้เป๋นเนี่ย ขอสุมาเน่อ ถ้าใผ 65 66 ขึ้นไปนะ เถิง 75 ขอหื้อเป๋นปี้อ้ายไต๊หัว ขอเป๋นปู่ป้าน้าอาเต๊อะ ถ้าเลย 75 ไป ขอเป๋นป้อเป๋นแม่ เป๋นป้ออุ๊ยแม่หม่อน ถ้าต่ำ 65 ลงมา ขอเป๋นน้องเป๋นนุ่ง เป๋นน้องเป๋นลูกเป๋นหลาน กำเต๊อะ กำอู้ของตุ๊ลุงจะเป๋นกำพื้นบ้านพื้นเมือง อี่น้อยเมืองเขา จะไปโขด จะไปเคียด คนตี้โขดตี้เคียดบ่ดี นึ่ง เจ็บหัว สอง ความดัน สาม หัวใจ๋ สี่ กระเพาะ ห้า เบาหวาน หก ไปเหี่ยวปุ้น จะได้ตวยหาครูบาเอาไปเลยอยู่ไหนนะ บางคนอยู่ไหนเป๋นกำกึ๊ดกำอ่าน เนี่ยเปิ้นบอกสร้างบุญเนี่ย เกิดเป๋นคนจะเห็นแก่ตนแหละดี ถึงมั่งมีร่ำรวยสุขสันต์ จนหรือมีไม่เป๋นตี้สำคัญ รักกั๋นพึ่งพา อย่าไปขาดไมตรี เกิดมาเปิ้งกั๋น ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เฮาอยู่กึ๊ดดูหื้อดี ก็ถึงจะจนจะมีไปสร้างเวรสร้างกรรม โอ้ สร้างอย่างเวรกรรม อยู่ตวยกั๋น ฮักกั๋น ตวยกั๋น แบ่งมีน้ำใจ๋ไป มีเงินทองกองล้นบนภูเขา จะซื้อเอาชีวิตไว้ก็ไร้ผล อันความตายหมายไว้ทั่วทุกคน นั่นเนี่ยหมายไว้ทั่วทุกคน บ่ศรัทธากับตุ๊เจ้า ตุ๊เจ้าบ่ศรัทธา ใผจะไปก่อนใผแล้วแต่บุญแต่กุศลได้สร้างแล้วเนาะ ลองสังเกตพอเต๊อะ เนี่ยเขานั่งตวยกั๋นเนี่ย บ่ศรัทธากับตุ๊ บ่ตุ๊บ่ศรัทธา มันถึงไปต๋น แต่มันจะเป๋นต๋นได้มั้ง คุณมันหลาย เขามีตั๋วเดียว นั่นมีตั๋วเลือก ผมจะรู้ ผมได้ว่าอะไรแล้วอู้ฟัง แล้วมันขึ้นให้ดีเนาะ บุญเฮามีต๋ายไปจบเกมชีวิต นั่นตี้ว่ากิ๋นข้าวแล้วขี้ มันเป๋นอย่างเงี้ย เฮามีเงินเท่าใด มีเงินเท่าใด มันเหมือนกั๋นหมดอะ เข้าตี้เดียวหมดเนี่ย ต๋าใจ๊กะพอมีสองแก่น หูดังใจ๊กะดมมีสองหู หูใจ๊กะฟังมีสองหู ปากเฮากิ๋นอู้เล่าขวัญมีปากเดียวเนี่ย ขนาดปากเดียวนึกว่าปากนักเนาะ ถ้ามีหลายปากมันมียุ่ง เนี่ย พอเป๊ะ เนี่ย อันเนี้ยมนต์ใจ๊แว่เนี่ย กิ๋นพริก กิ๋นเกลือ กิ๋นเผ็ด กิ๋นเค็ม กิ๋นส้ม กิ๋นหวาน หมูหมากาไก่งัว เป๋นตั๋วควาย เป๋นตั๋วเพศ เดี๋ยว พอเป๊ะ แล้วก็นี่หมดละ เล่าขวัญบ้านเหนือบ้านใต้ มันถูกปะโล่งกั๋น มีศีลข้อสี่อย่างว่านะ นี่กี่หมู่บ้านวะ ห้าเหรอ สาม สามหมู่บ้าน แล้วเขาผิดกั๋นเหรอ แตก ดีหมดเหรอ แตกแยกกั๋นเหรอ สาธุ สัพเพ กาเม จารุ ไปนู่น บางคนอยู่ไหนแบ่งกั๋นมันนะ อันนี้ผมอย่างบุญมีต๋ายได้อยู่มา มันมีเงินเป๋น 20 ล้านทุกๆ มันเป๋นไง มาเดียวมันสบาย มันเป๋นไงอ่ะ อยู่โฮงยาห้องพิเศษ มันจ้างหมอด้วย จ้างกี่คน สองคน สามคน โอ้ย มาอยู่ห้องพิเศษ เดี๋ยวลุก เดี๋ยวลุกดูนั่งอย่าง ไม่พิเศษตรงไหน ถ้ามันอย่างเงี้ย เอา โอ้ย หายละ เออ โอ้ย ไม่ไหวแล้ว โอ้ย เงินเป๋น 20 ล้านนี่หว่า หมื่นล้านก็จ้างนะมันอย่างเงี้ย ถ้าหายไปท่านปกติให้เป๋นเนี่ย แล้วนั่นไอ้เนี่ยหมอพยาบาลใผเป๋นอัน อสม. ใผเกยหันผีบ้าเมื่อยของตุ๊ลุง ผีบ้าตี้มันเตียวไปเรื่อยอะ ใผไปวัดความดันหมอ อสม. อสม. หมู่เนี่ยเฮ้ย เออ มันเป๋นความดันเบาหวานบ่ะ มันเป๋นโรคโตโยต้าโคโรล่าบ่ะ ขอร้องเถอะ เห็นตุ๊เจ้าเขา 122 ในห้องเดียวเนี่ย ได้ยศถาบรรดาศักดิ์เนี่ย ตุ๊บ่าเหี่ยวฮะ ตอนเกิดมาวันซืนนี่ โอ้ย ได้เป๋นเจ้าอาวาส ได้เป๋นเจ้าคณะตำบล เจ้าคณะอำเภอ รุ่นน้องเขาเลอะขี้เต๋อ เป๋นครูบาอาจ๋ารย์ เป๋นเลขา เป๋นอันประธานหน่วยอบรมประชาชน สารพัด บางต๋นบางองค์ได้เป๋นเจ้าอาวาส บางต๋นบางองค์ได้เป๋นเบาหวาน อันนี้บอกพญาพุทธเจ้า ชีวิตของเฮาหวังเนี่ย ต๋ายไปมันจะได้อยู่ไปลูก ทำบุญสุนทานไปกับเกิดมาชาตินี้สร้างอย่างบาปกรรม นะ พวกเราเลยบอกว่า เวลาเฮามางานอย่างเงี้ย พี่น้องตังหลายก็มาปลงอย่างปลงอนิจจังทุกขังอนัตตา อนิจจังคืออย่างความบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ชราเฒ่าแก่ แม่นหยังเกิดแก่เจ็บต๋าย ตี้ว่ากิ๋นข้าวแล้วขี้ ทำความดีกั๋นหรือยัง ตี้ตุ๊ลุงบ่หื้อกิ๋นเพราะเหตุผลอะหยัง ลองนั่งตวยกั๋นนี่ ลองเอาน้ำมากิ๋นนะ เอาข้าวมากิ๋นอย่างนั้น ก็กิ๋นกั๋นเดียวละ ก็บ่เยี่ยว บ่ขี้ก็บ่ขี้กับตด มันต้องลุกอะ บ่เจื้อตุ๊อะ ก็ลองไปนั่งส้วมมาแหละ ลองไปนั่งเขายอก็เต๊อะ มันตึงมาอย่าง แต่อันใดจะมาก่อนเนี่ย มาแน่ แต่ส่วนมากนี่ประสบก๋ารณ์ตุ๊ลุงนี่ลมมาก่อนเว้ย ก็ลมมา ก็ได้ฝนตกละ พอฝนตกได้ขี้เปื้อนมาละ ก็ขี้เปื้อนมาละ ก็แล้วห้าเนี่ย หมอกลูกบา สงสารหลายนะ ลองลุกมาแล้วลองก้มหอมกั๋นแล้ว โอ้ย มันเป๋นอย่างน้ำพริกหา ก็นึ่งฟักแก้ว ตับผมเป๋นไม้แล้วต๋ายแล้วว่ะ น้ำพริกหากับฟักแก้ว โอ้ เจ้าจะไปอู้อย่างมันนะจ๊ะ อ้าว เฮาจ๊ะเปิ้น แล้วเฮายังจ๊ะตั๋วเก่า โทษคนอื่นมองเห็นเส้นภูเขา โทษของเรามองไม่เห็นเท่าเส้นผม โทษคนอื่นเหม็นเบื่อแล้วจะทน โทษของตนถึงเหม็นไม่เป็นไร หอมดี โทษตัวเส้น โทษตัวหักปองอย่างเงี้ย นี่ตัวตัวรองลมเดียว ก็เกี่ยวกับ อันคนเฮาอยู่ตี้ไหนก็จ้าง ต้องเครียด เกสาโลมานะขาทันตาตะโจนี่ นะ เวลาฟังนี่นะพี่น้อง แต่คนบางคนนี่ถ้ามันบ่ฮับ มันตึงบ่ฮับเลย ต่ออู้เก่งปานใดเยียะก็จ้าง ถ้ามันบ่ยอมฮับผิด มันตึงบ่ยอมฮับผิด แต่ว่าประเดี๋ยวนี้ยังพอ บ้านเมืองเฮาสับสนเรื่องว่า ก็เพราะคนบ่ยอมฮับผิดนั่นน่ะ ผมว่าไอ้ ผมว่าเรื่องเดียวผิดเป๋นถูก ถูกเป๋นผิด อยู่ด้วยกั๋นไปเถอะ ถ้ามันอดเอา สาม อ เด้อ ผิดหลังรถไปพอ อดเอาอีก อดเอาอีก เอาอดเอา จะปล่อยมันไปมอกใด แล้วหมู่เฮาตังหลายลงพื้นที่ดีเด้อ ยังบ่ล้ำเหลืออยู่ในอิจฉาตาร้อนกั๋นนี่หยัง ยังเปิ้งปาอาศัยซึ่งกั๋นและกั๋น เปิ้งบุญบารมีซึ่งกั๋นและกั๋นกะ ตุ๊ลุงไปไหนนะ ตุ๊ลุงนี่ได้ฮับความอวยพรจากอี่ป้ออี่แม่ อันเนี้ยความสุขอะ ความสุขตี้แท้จริงอะ ก็มีหยังหรูหราแล้ว อารามสันติสุขมีหยังหรูหราแล้ว พี่น้องตังหลาย มีศาลางามๆ มีหัน อยู่ไปต๋ามสภาพ บางคนว่า เออ ตุ๊ลุงว่า เออ ตุ๊ลุง มาอยู่อย่างตี้ไหนไปเที่ยว ก็เฮาใค่อยู่อะ มันไปนัก อย่างไร ม่วน เดือดร้อนอยู่ ตี้สาธารณประโยชน์ ถ้าว่าเฮาคืนแล้ว เฮาต๋าหื้อไปไถมันพูก เขาก็ตึงเสียเลย เจ๊สมบัติของเฮา ตุ๊ลุงคนมาด้วยความเคารพ ไปติด ไอ้พวกใจ๋ตุ๊บบ้างเนี่ย ไอ้มาจมมือฮ้องมาเป๋นเจ้าอาวาสเนี่ย ฮ้องหมู่กรรมการมาให้มาเป๊ก เพราะว่ามีได้เลยสุมาก็ต้องมาเอาหน้าขอโทษ บางคนเนี่ยนี่ดีเนี่ย ครูบาไปเลยตัดสินใจได้ บางทีได้หรอก ตี้แล้วตี้ยังอยู่ตี้คณะกรรมการ ก็ทำโม มาวัดกี่เตื้อ บางคนมาวัดมาสองศีลนะ มาวันเข้าพรรษากับวันออก นายหยอกออกแกงโฮะ อ๋อ นึ่ง พระพุทธเจ้าหื้อนะ ของบูดของเน่านะ ข้าเลือดเสี่ยงมาตุ๊กวัด พระพุทธเจ้าหื้อเต้าใดบ่ปอหันหมอก พระเจ้าบอกได้ปู๋จาบ่ ขายกิ๋น แล้วมึงเอามากี่ห่อ 10 ห่อ 5 บาท โอ้ ของ ซื้อไปซื้อกาดปุ้น กาดแก้วปุ้นจะไปซื้อ แล้วมนุษย์ คนเฮาตี้อยู่ตวยกั๋นมันก็ โอ้ ฮักกั๋นแปงกั๋นดีกว่า พี่น้องตังหลาย จะได้อย่างขึ้นมาแล้ว คนที่มาฮับ มาฮับ มีแม่อุ๊ยคนนึ่ง นุ่งขาวห่มขาวไอ้นี่ สะปายโป่งเนี่ย ไปกาดต้นลำไย จะไปซื้อครัว ทีนี้ก็ไปเถิงกาดต้นลำไย เปิ้นมีขัวข้ามตำบล เปิ้นมีไฟแดง อี่แม่นั้นบ่ข้ามขัว ไฟแดงไฟดำอยู่สักอย่าง ม้าลายก็บ่ข้าม ลัดไปเลยอะ กองลัดไปเลย ตำรวจหันเข้าใส่ตำรวจก็เป่านกหวีดอะ ปิ๊บปิ๊บ เหลียวมาปะใส่ตำรวจ มึงอย่าหื้อกูไอ้ตำรวจ แม่จะไปไหน อุ้ย ไปซื้อครัวอะไรปุ้น อี่แม่จะไป เวียงนะ เออ ตี้ไหนก็จ้างเต๊อะ ไปซื้อก่อนดิ บ่ได้ อี่แม่ต้องไปข้ามตางม้าลาย หรือว่าไฟแดงแล้วก็ข้ามขัว ก็กูจะไปนี่อะ ไปอย่างปู๊น ไฟแดงมันมีปู๊นตางม้าลาย มันบ่มี เออ บ่ได้ อี่แม่ข้ามตี้นี่บ่ได้นะ ถ้าข้ามตี้นี่รถจน อี่แม่ใหญ่ จนกู บ่ได้จนมึง เอ้า รถจะจนกู ย้อนมึงแบบตำรวจ แล้วไปเกี่ยวหยังกับผม ก็ถ้ามึงแบบเป่านกหวีด กูก็มีหลายคนแล้ว แม่ลุกไหนมา หัวหลาย จะมาซื้อหัว ไปทำบุญกับครูบา เออ ตี้ไหนก็จ้างเต๊อะ ได้ อันนี้ ข้ามขัว อุ้มไว้ ถ้าอี่แม่บ่ไป อี่แม่ข้ามนี่ ผมปรับอี่แม่เน่อ อย่างไงว่าข้ามขัวก็ปรับ อันข้ามถนนก็ปรับกั๋น เออ ได้ ถ้าอี่แม่ก้อยซื้อตาตาคุณ ข้ามขัวบน ข้ามตางม้าลาย ข้ามถนน ตัดตี้ปรับแน่นอน ปรับกูเต้าใด ตำรวจว่า โอ้ย อี่แม่นี่ปรับ 10 บาท เออ 10 บาทกูมี ยกตังค์ไปซาว ตำรวจก็นกกระท้อนซิมเลย อันมึงบ่ต้องทอนนะ เดี๋ยวกูปิ้งมาตั้งเก่าเนี่ย คนนั้นมันบ่ยอม มันถึงยอม มันเหลือกำเนาะ นี่คือมนุษย์ มนุษย์คนเฮามีเกิดแก่เจ็บต๋าย ครูบาปี้น้อง 103 ปี๋ ต๋ายเมื่ออายุ 95 อี่แม่ ก๋านมดส้มหางเดียว แมงมันตั๋วเดียวยังกิ๋นได้กิ๋นดี เดี๋ยวนี้หน้าแมงมันกิโลเป๋น 2,000 ปู๊นนะปี้น้อง เต้งมัน 2,000 ป๋าย แล้วคน บุญหนีต๋ายเอามาหยัง ดองส้มนี่ มาหยัง แมงมันออกมาปุ๊บนะ เอาขวดนี้ โอ้ย เฮ้ย เนี่ย พอไหม ไปไหน ส้มแมงมัน หน่องแหน่ง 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 ก็ปาขวดขึ้นมานะ ขวดตั้ง นั่งเฝ้า ก็มันออกมานะ ก็มันจะไม่ค่อย เนี่ย แมงวอกนี่มันจะเหมือนเปิ้นนะ ยิ่งค่อยยิ่งยุบนะ โคตรที่มันเต็งตึ้ง แล้วคนเฮากิ๋นยังได้ แมงมันกิโลเป๋น 2,000 ถ้าผ่อเดี๋ยวถ้าลูกมันออกไปนี่ในแม่ ปะโถ ปี้น้อง ขีดเป๋น 200 150 เอาใส่ถ้วยขายนี่นะ ปี้น้อง 20 บาท เอาไว้มีสัก 10 ตั๋ว เข้าอุ่นจี๋แล้วหมด แมงวอกนี่กิ๋นตั๋วเดียวจะลำแล้วยุ่ม เหนื่อยลำ โอ้ ตลก เดี๋ยวนี้เขาดองขายนะ เขาชอบตี้เขาดองขายนะ ได้นักดี 20 บาทนะ โอ้โห ก็เตใส่ถ้วยแล้ว เข้าจีนได้ไม่ได้ มันมีแต่น้ำกับหอมป้อมนะ แยกจากเนี้ยเอาเสลียมจุ่มอะ ลากไปหื้อมันเกาะเสลียม มันเกาะใส่ขาพวกคุณอะ ตี้กิ๋นอะ อันใผเอาจ้างเต๊อะ ฝากไว้เน่อ ถ้าใผจะเซาะแมงมันนี่นะ เอ๊ะ ก่อนตี้เรา แมงมันนี่นะ ต้านว่าดี แต่มันชอบออกต๋ามริมก๋ำแปงนะอาจ๋ารย์ มันถึงชอบออกต๋ามในวัดในวา แต่ขอสุมาเต๊อะ ปี้น้อง เรื่องแมงมันนี่นะ ขอเว้นเขตอภัยทานกำ ก็คือเขตวัดเขตวาจะไปเยียะ เพราะว่าเขตวัดเขตวามันเป๋นเรื่องของตุ๊เจ้า เปิ้นจัดก๋านคนเดียวเปิ้น บ่ได้กั๋น ลูกน้องก็หลายหรอก แปง 2,000 เดี๋ยวเปิ้นวางมา ก็บ่ได้ไปยุ่งกับเปิ้น ตี้อารามสันติสุขออกนะ ปี้น้อง เดือน 8 ปลายเดือน 9 นี่แมงมันออกแล้ว โอ้ หั้นมันเป๋นไปเหี่ยวเก่าจอมปลวกนี่มันออกแล้วหั้น แต่อู้ซื่อๆ เน่อ บ่หื้อใผเก็บ อู้ต่อหน้าไฟนี่ เปิ้นออกมาเซาะว่าหากิ๋นเก็บเปิ้นหยัง แต่เฮาซื้อซาหวดละไว้เอา เปิ้นออกมาไล่พวก อุ้มไปไหนอะ พวกเขาไปเอานะ ปฏิหารจ้างแม่บ้านไปโลด เกียมละ เกียมซาหวดไว้ 10 กว่าแกนนะ เดี๋ยวมาเมิดมาเลย แล้วหมู่เฮาหมู่ต้านตังหลายว่าดีแต๊ ชีวิตคนเฮาตี้มีหยังฮู้ บุญมีต๋ายไปได้หยังไป เนี่ย คนเฮาปี้น้องสังขารธรรมนามาภิรุตเนี่ย คนเฮามนุษย์มันเกิดแก่เจ็บต๋าย เออ มีหยังตั้งแต่เกิดมาตั้งแต่ตึงวันตึงวัน แต่บุญบารมีคนเท่านั้น ตี้ว่าเฮากิ๋นข้าวแล้วขี้เนี่ย ต้องย้ำเหมือนกั๋นนะ บางคนก็บ่เข้าใจ๋ ว่าตุ๊ว่าไปเลย เขาว่าไปเลยก็ไปนิมนต์เนาะ ก็ต้องกึ๊ดเอาอย่างอี้ก็ได้ มันเป๋นได้ มันได้ไปตึงวัน ก็เพราะว่ากำตี้ตุ๊อู้ออกไปเนี่ย อี่แม่เขาสบายใจ๋ตวย แล้วมันก็ไปกึ๊ดแต๊บ่แต๊ล่ะ ตุ๊บ่ได้ มู่บ่ชอบก็มี หมู่เล่าก่อนก็มี ก็จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมันเต๊อะ จ้างมัน ใผจะด่าก็เอาเต๊อะ ก็จ้างมันเต๊อะ มันก็จะฮอมกั๋นทำอย่างนั้น เดือดร้อนเนี่ย เรื่องนี้เหมือนแกไม่คิดนักหรอก คนคิดนักมันจะมี นั่งในนี้ก็มี แม่เขา บ่ต้องคิดอย่างนั้น แค่ดูละครเนาะ ละครเนี่ย เปิ้นแสดงอยู่ในโทรทัศน์ ตั๋วอยู่นอกแจ้งๆ ด่าๆ ไป มีประโยชน์จะได้อะ แจ้งเปิ้นนี่อะ บางคนดู ดูได้ ก็หันไปอย่างนั้น เงาเลย ยกมือไปตั้งก่อน คาน เงานี่เงา เงา บางคนมีแต่หรอก แล้วพี่น้องลองพิจารณาผ่อหื้อดีนะ แล้วไปแจ้งมันนี่หยัง มันเงาอะ บางคนผ่อ ผ่อบ่ได้นะ ไห้ เนี่ย ไอ้ดูมันเงา ถ้าตั๋วหลวกอะไปด่ามัน อีแม่ ระหว่างหมู่แสดงกับหมู่นั่งผ่อ ใผเป๋นความดันมา เฮาถาม หมู่แสดงนะ เรียบร้อย เขาแจกสตางค์แล้ว หมู่เป๋นความดันกับหมู่นั่งผ่อเนี่ย ยังบ่ได้เลย กู้กั๋นกาด ก็คือได้ผ่ออะ อย่างจังบอกนะ อย่างมันเงาแล้ว ก็มาตรงนี้มันตี๋นตั้ง เออ หาเรื่องใส่ตั๋วนะ เนาะ เดือดร้อนเนี่ย มันเป๋นญาติเฮาตังหลาย ซึ่งมันเป๋นน้องตังหลายเนี่ย คือเครียด โรคเครียด แม่ญิงก็เป๋น ป้อจายนี่มวยนี่ ก็ตี๋กั๋นในพัด ตั๋วอยู่นอกโลก เดี๋ยว แรกมา เฮ้ย เฮ้ย บางคน ซอก ซอก มันเป๋นตี้เงียนใหญ่ ก็ตี๋กั๋นกรุงเทพฯ ปู๊น อยู่มาลายเพ่ ซอกแรก ซอก หาเรื่องใส่ตั๋ว ตุ๊ลุงไปอัน ตุ๊ลุงไปอบรมกลุ่มแม่บ้าน ตุ๊ลุงว่าอีน้อย มึงเขานี่เครียดเนาะ อีน้อยนั้น ตุ๊ลุง น้องเขาบ่เครียดนะ บ่เครียดใหญ่ ฮะ มันว่าแฮงลุ้นว่ะ อีแม่ ลุ้นหยัง ก็ลุ้นในโทรทัศน์ ลุ้นใหญ่อะ มันยกตั๋วอย่างง่ายขนาด เพราะว่าตุ๊ลุงเกยหันเขาป้อนข้าวลูกก่อ แม่เนี่ย เวลามันตักแก๋งมานะ ใส่จ๊อนนึ่งหื้อลูกมันนะ ถ้าลูกมันบ่อ้าปาก แม่มันยังอ้าก่อนเนาะ เอาเลยอ่ะ อ่ะ อ่ะ เอาเลยละ อ่ะ เอาเลยอ่ะ เนี่ย ถ้าลูกมัน อ่ะ ถ้าลูกมันบ่เอาง่าย แม่มันตั๋วเดียวกั๋น อ่ะ มันตึงแต๊หรอก บางครั้งบางคราวคนเฮามันเครียดนะ ตุ๊ลุงว่านี่บ้านเมืองเดี๋ยวมันต้องเครียดกั๋น ใช่ไหมเต๊อะ ฮักษาสุขภาพ อโรคยา ปรมัง ลาภา คนมีโรคภัยไข้เจ็บ นั่นแหละคือลาภอันประเสริฐ อยู่ตี้ไหนมีก้าโรคภัยไข้เจ็บ บ่ใจ้ลาภอันประเสริฐนะ อี่ป้ออี่แม่เหย นะ ก๋านหื้อตานฮักษาศีล เจริญเมตตาภาวนา ทำบุญไปเต๊อะ บ่ต้องไปรอถูกหวยรวยแชร์ บ่มีสตางค์เหลือแก่นะ บ่ต้อง บ่มีสตางค์เหลือแก่ บ่เป๋นหยัง อนุโมทนาบุญ อนุโมทนาสาธุ ทำบุญตวยกั๋นได้บุญเลย ตุ๊ตี้บ่เป๋นหยังนะ ตุ๊เอาบุญมาบอก เอาความดีไปบอกหื้อศรัทธาจาวบ้านเรา ตุ๊บ่ใจ้เอาความชั่วไปบอกหื้อต้านเรา ตุ๊บ่ใจ้สอนคนไปฆ่ากั๋น ทุบหัวตี๋ต๋า ลักทรัพย์ บ่มี ตุ๊อู้กั๋นจะใด ตุ๊ก็ถึงบอกว่าคนเฮาอยู่ตวยกั๋นเนี่ย สร้างคุณงามความดีไป มันก็ถึง พี่น้องตังหลาย อย่างน้อยตี้สุด ตุ๊ลุงนี่หันหมดอะ เวลาเปิ้นเผาศพอะ ไหนไปเหี่ยวกับอี่แม่เจ้าบอก บ่มีอะ กูจะรวยบ่ได้ กูจะจู้บ่ได้ พี่น้องจะมียศถาบรรดาศักดิ์ บรรดาจะปริญญาโท ปริญญาเอก เป๋นอะหยังก็จ้างเต๊อะ พี่น้อง มันเข้าไปเหี่ยวไปแล้วนะ พี่น้อง มันมีเกียรติต๋อนวางผ้าก็ถ่ายรูปนะ ก็ไฟติดตึ้งๆ แล้วก๊านสัปเหร่อคนเดียวมันเอาไม้ตั้งหัว งอขึ้นมันได้อะ ตุ๊ลุงเนี่ย เมื่อตุ๊ลุงไปอินเดียมาเมื่อวันตี้ 24 เนี่ย ครูบาเคยไปอินเดียหรือยัง บ่ไปจ้ะ พี่เขาไปอ่ะ ไม่ไปสักคน ไม่ยอมไปอ่ะ ชอบเนอะ โอ้ บ่ใจ้ ใค่หื้อหันแหละ เมืองพระพุทธเจ้า ลุงไปมาสี่เตื้อ ประสูติตรัสรู้ อี่แม่ ใค่หื้ออี่แม่อ่อน บ้านเฮานี่ยังแห่แหนแต่เอาศพไว้เป๋นปี๋เป๋นแล้ง ตางอินเดียนี่อย่าหวังเลย พี่น้อง เผาศพริมแม่น้ำคงคา หันก่อ เชื้อโรค อันนี้เป๋นเตาฟาง สมมุติเฮาขี่มาเนี่ยนะ เฮาขี่เฮือมาเนี่ยนะ ก็จะหื้อมาผ่อ ก็เผาศพอีก เผากำ 10 ศพ แปดศพ เรียกว่าเป๋นก๋อง เป๋นก๋อง เป๋นก๋อง แล้วบ่มีนี่น่ะ เผาหมด บ่หมดหมู่อะ นึกเถิงภาพ แม่เขานึกเถิงภาพอะ ดังก๋องไฟอะ แล้วเอาศพเข้าป่า ก็เอาศพเข้าป่าเนี่ย พี่น้องตังหลาย แล้วก็เผาเนาะ เผาเสร็จแล้ว หมดบ่หมดเป๋นหยังหรอก ก็ตึงเติม บ้านเฮานี่มันได้บ่หมด เอายางโจ้งตึงใหญ่ บ่หมดหรอก ยู้ลงน้ำหมด ตึงหลัว ตึงไฟ ตึงคน ยู้ลงน้ำหมด ลอยในน้ำมันนะ เป๋นอาหารของแฮ้งของก๋า ในน้ำคงคานี่นะแม่ เวลาเฮาขี่เฮือไปนี่นะ พี่น้องตังหลาย หันหมด เพราะว่าไฟบ่ดับมา 2,000 กว่าปี๋ เพราะมันเผาตึงวัน ไปอินเดียก็ขี่รถ ขี่เฮือไปนี่นะ มันจะก็พอหรอก อยู่ตาง โอ้ น่าสังเวชใจ๋ เขานั่งเฮือไปนี่นะ ก็จะมีควักนะ เหมือนกับเขาลอยกระทงนี่นะ แต่ก็ของเขาว่าลอยกระทงนั่นแหละ ควักนั้นเนี่ยจะมีดอกตะลอก มีดอกอันดาวเรือง ดอกคำปูจู ใส่ลงไป แล้วมีผางขันติวางกลางๆ ไปนั่งในเฮือ เปิ้นจะหื้อหมู่เฮาเนี่ยต๋ามผางขันตินะ แล้วขอแม่ ไปขอขมาแม่น้ำคงคา เหมือนเขาปล่อยลอยกระทงบ้านเฮา แต่ตี้หั้นนี่มันบ่ใจ้อย่างนั้น อันนั้นนี่นะแม่ ขี่เฮือไปหันหมดอะ สุมาเต๊อะ คนเฮามนุษย์อะ หันหมดอะ แม่เคยหันบ่ ตี้มันหมาเน่ามา แต่มันลอยน้ำ แต่บ้านเฮามันเหม็นอะ จะกิ๋นตั๋วเดียวมันเน่า เหม็นเน่า แต่ในน้ำให้แม่มันบ่สาบสักน้อยนะ หมดอะ ตึงคน ตึงหมา ตึงสัตว์ปะ ตึงนกกางต๋ายนะ ลอยไปลอยมา แม่ว่า ขี่เฮือไปนะแม่ เฮาขี่เฮือไปเนี่ย ลาดไปเนี่ย แล้วมันหันหมดอะ มันขี่เฮือไปจมก็จะ บ่ใจ้ อู้ฟัง สะดุ้งละ แล้วเอาให้หลับ เอาอินเข้าไปตวยเฮา เห็นไหม จังหวะนี้อะ เล่นอย่างแสดงของเนี่ย เขาว่า ปุ๊บ แม่สะดุ้ง พอสะดุ้งปุ๊บ เดือดมาว่า ยัง กึ๊ดหน้ากึ๊ดหลัง กูเป๋นโรคหัวใจ๋ก็ยาก อย่างเขาพูดเลยนะ แล้วก็ของวัดนี้แหละ ถ้ากูเป๋นอย่างไรไปจะบอก เออ ผมว่ารู้นี่ไปกูอีกเมื่อละ กูว่ากำ ไม่ยินดีโยมแม่ นี่คืออินเดีย ของเฮาอะ พี่น้องตังหลาย เอาเก็บผงลงในชีวิต ผงอนิจจัง ทุกขัง อนัตตา บอก อย่างความว่าจีรังยั่งยืนมา จะไปเอ็นใส่กับผู้ขลุ่มทรงมาก้อนนะ อันตุ๊ลุงมีเหตุมีผลนะ อีแม่ บ่ใจ้ว่าอู้หยังไปเลย ถ้าอู้ไปเลย คนนึ่งอันบ่ฟัง คนไปเอาไปแม่ของผมฮู้อยู่ อันก๋านสร้างบุญมาแล้วหลาย ตุ๊ลุงไปตี้ไหนนะ เพื่อจ๋ำตุ๊ต๋นนี้ไว้เลย นึ่ง บ่เรี่ยไรศรัทธา บ่กำขันไปหาใผสักคน วางอยู่นี่ เต๋มใจ๋ก็ทำบุญ บ่เต๋มใจ๋ก็แล้วไป เอาก็ได้กะ แม่นก่อ ถ้ากำขันไปนี่นะ ครูบาใจ้ว่านี่ ก็กำขันไปนี่นะ เอาฮอมกั๋นเต๊อะนะ เปิ้นตึงฮอม เอาไปเปิ้นตึงฮอม บ่ฮอมนักก็ฮอมน้อย เปิ้นตึงฮอม แต่บางคนเปิ้นบ่เต๋มใจ๋อะ เอาขันไปแล้วอะ บ่ฮอมแล้วเขาก็ปอแน่ จะฮอมก็มีตังค์ เดี๋ยวจะยัง เขากิ๋นเช้า กิ๋นเช้า ก็อยู่ด้วยกันนะ รักกันนะ ดีไหม ไม่มีอะไร เพราะว่าไม่มีอะไร ไป จูงแขนกูหน่อย กูจะเต้าเลย อ่ะ ไม่มีประโยชน์ บางคนจะอู้อย่างเดียวเนาะ เอามา ช่วงนี้มันแล้ง แล้งก็ขุดบ่อย ถ้าน้ำท่วมมาเลี้ยงปลา เลี้ยงปลา จะทำอะไร ไม่มีประโยชน์ โอ้โห ผมเนี่ยเทวดา คิดเอง เดี๋ยวไปถึงหมู่เนี่ย ต้องรับผิดชอบ แล้วหมู่เฮาหมู่ต้านตังหลายมันคือ บ้านหมู่เฮาเนี่ย เวลาเฮาอยู่ด้วยกั๋นเนี่ย มันอู้กั๋นโล่งสมบูรณ์พร้อมที่กัน ศีลพระพุทธเจ้า ปาอากามุสุ ก็อย่างนั้นก็ปาอากามุสุ ปานาทินนากาเมมุสสาสุรา ห้าข้อ ก็อ้างสวรรค์นิพพานอยู่ แต่ฟังอ้างกั๋น ตุ๊ลุงนี่ไปฮู้ไปหันมาหมด ในศาลตุ๊ลุงก็ขึ้นไปอบรมมาละ เจ้าหน้าตี้ศาลเนี่ยนะ เจียงใหม่นี่สามเตื้อ ละปูนเตื้อ สำนักงาน กกต. จังหวัดเจียงใหม่ ตุ๊ลุงก็ไปอบรมเปิ้น ไปเที่ยวอบรม ไปอู้ไปจ๋าเรื่องธรรมะหื้อเปิ้นฟัง ในคอกก็เข้าไปละ คอกคนใหญ่ก็เข้าไป คอกละอ่อนก็ไป คอกแม่ญิงก็ไป ป้อจายก็ไป ไปฮู้ไปหันมาละ อีแม่ โฮงงานเหล้าเฮาก็เข้าไปมาละ โฮงงานบุหรี่เฮาก็ไปมาละ เฮาไปฮู้ไปหันมาหมดละ เฮาถึงเอาประสบก๋ารณ์เนี่ยมาอู้หื้อฟัง แม่ลองกึ๊ดผ่อหื้อดีนะ บ่ใจ้ว่าหื้อพระเจ้าพระสงฆ์นะ ลองกึ๊ดใจ๋หื้อดีนะ เนี่ยเฮาเป๋นคน แล้วผู้หลักผู้ใหญ่คนฟังก็เข้าใจ๋ว่า เออ เอาตุ๊ตั๋วนี้มา ก็เหมือนกับอีแม่คนเนี้ย ไอ้หนานอย่านิมนต์ตุ๊ลุงหรอก เออ นานอยู่วัดหนานเวศ นานเนาะ จิรเดช พระเจ้าประจำพระพายพระพา โอ้ ตลกพี่น้อง อันหมู่เฮาหมู่ต้านตังหลายเนี่ย เฮาไปฮู้ไปหันมาหมด คอกละอ่อนเฮาก็ไปหันมา ละอ่อน ละอ่อนนะ อีแม่ติดคอกนะ อายุต่ำตี้สุดคือ 12 ขวบ แล้วเฮาไปฮู้หัน เพราะเนี่ยประสบก๋ารณ์ชีวิตเนี่ย ตี้เฮาเต๊ๆ ไปอู้ประจ๋ำ เฮาเอาประสบก๋ารณ์ชีวิตอู้ไปแม่ก็ อันอยู่ในศีลในธรรมพุทธเจ้าห้าข้อเนี่ย จะไปคบคนพาลเนี่ย คนพาลคือหยัง เยียะหื้อกั๋นบกหูตี๋ต๋ากั๋น ฆ่ากั๋นฟันกั๋น นี่คือคนพาล เนาะ ไอ้น้อยคนนึ่งมาถาม ตุ๊ลุง ลุง ศีลข้อนึ่งนี่ห้ามฆ่าสัตว์ตัดจีวิต มันก่อ ฆ่างัวฆ่าควายอย่างนี้มันก่อ เขาถามจริงถามนี่หยัง เขาก็เลยเล่าว่า ศีลข้อตี้นึ่งนี่นะ เปิ้นบ่หื้อคบคนพาล คนพาลคือหยัง อเสวนาจะพาลานัง มงคล 38 เอาสองข้อ ข้อนึ่งกับข้อสอง เสวนาอย่างคนพาล ฮู้ว่าคนพาลอย่าไปคบ เปิ้นหมายถึงคนน่ะน้อย ตี้ไปเยียะหื้อกั๋นบกหูตี๋ต๋า ฆ่ากั๋นฟันกั๋น ได้นายกิตติคอกนะ บ่ใจ้นะตุ๊ลุง ผมจะมาถามว่า ฆ่างัวฆ่าควายเนี่ยมันผิดศีลก่อ แล้วเขาถามตี้ถามใหญ่ ป้อผมต๋ายก่อ แล้วไปเกี่ยวหยังกับป้อผมต๋าย อี่ป้อมักลาบควาย แล้วเป๋นใหญ่ ผมลาบมันนี่เป๋นตั๋วก่อน ตุ๊ลุงเหมาะ เหงาเหนียวๆ น้องๆ แล้วเป๋นใหญ่ ถ้าผมเอามาตานได้บุญกับบาป แล้วเขาคิงจะถามใหญ่ๆ เขาคิงลาบมาแล้ว เขาว่าบาปมันจะพลิกหรอบาป ไอ้ว่าใหญ่ ไอ้ว่ามึงลาบควาย เริ่มแจ้งว่าใหญ่นั้น จริงฮักก่อนก็ฮัก ฮักใครไปตามเถอะวะ เดี๋ยวมันไป มันไปไม่คายนั่นหรอก อะไรวะ แล้วหมู่เฮาหมู่ต้านตังหลาย บางคนก็เล่ากั๋นนะว่า ปี้น้องตังหลาย คนเฮากิ๋นจิ๊นกิ๋นเสือกิ๋นเนี่ย คนจะกิ๋นข้าวกิ๋นป๋าอย่างไรจ๊ะ ความชั่วความดีคนมันจะอยู่ตี้ว่ารวยตุ๊กข์บ่ใจ้ นุ่งขาวนุ่งดำบ่ใจ้ มันอยู่ตี้จิตใจ๋เพ่ ถ้าใจ๋บ่ดีนี่นะ โอ้ ขอเต๊อะ กิ๋นเจ กิ๋นจิ๊น กิ๋นลาบ กิ๋นตุ๊ก กิ๋นอย่างเนี้ย ถ้าใจ๋บ่บริสุทธิ์นี่นะ กิ๋นอะหยังมันก็ตึงบ่บริสุทธิ์ กิ๋นอาหาร กิ๋นเปื้อหยัง กิ๋นเปื้อประทังชีวิต หื้อเฮาได้อยู่บ่ได้หรอก สร้างคุณงามความดีไปก่ะ บางคนมีแต่เราหันเปิ้นนุ่งขาวห่มขาว สุมาเต๊อะเน่อ ขอโต้ษเต๊อะ บางคนมีแต่เรา ก็เปิ้นนุ่งขาวห่มขาวนะ แต่มันนุ่งขาว บ่ใจ้ แต่ว่าอย่าไปซ่อน แล้วมึงจะหื้อเปิ้นนุ่งขาวไปซ่อนใครอยู่ปากดีเนี่ย แบกแส้เฮ นุ่งขาวเอาขันใส่แส้เฮ เอาหยัง ชอบป๋าน้อย บอก แกใส่นุ่งส้มเอ๊ะ อู้ไปเรื่อย อันใดปออันนั้นน่ะ ต๋อนเซาะว่าหากิ๋นก็ไปอย่าง ไปนุ่งขาวนุ่งดำนุ่งหยังจะเปิ้น อย่าไปเดือดร้อนหยังเขา มันไปนัก มนุษย์เนี่ย คนเฮาอยู่ตวยกั๋นน่ะ ฮักกั๋นเนาะ ต๋าเจ๊กะผ่อมีสองแก่น ฮูดังเจ๊กะดมมีสองหู อย่างว่า หูเจ๊กะฟังมีสองหู ปากเฮากิ๋นอู้เล่าขวัญ มันมีปากเดียว ก็ขนาดปากเดียวยังว่าปากนักเนาะ ถ้ามีหลายปากมันมียุ่ง นั่งในนี่ก็มีนี่ บางคนหันก็รวยเหลือตั๋วนะ ตั๋วบ้านหลังนี้อย่างมารวย โอ้ มันรวยขายนา ขายนา ก็ขายอย่าง อย่างขนาดเปิ้น อย่างว่าแต่ก็บ่จริงๆ จังนะ ต๋ายมาก็ต๋ายไว้เผานั่นแหละ ก็ไปกิ๋นง่ายใจ๋โอยนะ มันฉิบหายก่อนเน่า เอา มันได้กิ๋นด้วยเปิ้น หันไปซื้อรถใหม่ตี้ไหน ตั๋วอะหยังอะ อสม.นี่ซื้อรถใหม่ได้ เงินผ่อน ดาวน์ 30,000 ส่ง 5 ปี๋ อย่างเศรษฐกิจแบบนี้ กูนึกว่าไปบ่รอดอะ แล้วมึงบ่ผ่อนกา เออ กูมีเงินดาวน์ เป๋นว่ามึงมีเงินดาวน์ หมู่ตี้ชอบเล่าขวัญกั๋นนี่นะ อี่ป้อเขาต้านผู้มีเกียรติตังหลาย ส่วนมากจะเป๋นเพศแม่ หมู่ อสม.เนี่ยนักเขาอะ หมู่กำจัดยุงลายนี่นะ ไล่คว่ำหม้อคว่ำไหบ้านเปิ้นบ้านมันนี่ก็หนอนยุง แต่ไล่เอาทรายเบ็ดไปใส่แต่พื้นโต๊ะพื้นต่างบ้านมันยังใส่ แต่มีคนนี้เขาทำด้วยคนดี เขาชอบหมู่ทำงาน อสม.เขาชอบ แต่ โอ้ เขาเป๋นผู้เสียสละ ก็อันนี้หมู่เรื่อง มาหมู่เรื่องเนี่ย หมู่ตี้เปิ้นทำงาน อสม.ในนี่ก็มี หมู่ อสม.นี่ คือหมู่ตี้เขาเปิ้นเป๋น อสม.เนี่ย มันบ่ฮู้จะไปเยียะหยัง เพราะเป๋น อสม.ไปแทนเนี่ย ได้ปันนะลูกเนาะ เมื่อยเหลือ 600 เก่าๆ เลยเว้ย เดี๋ยวสตางค์แจ่มอย่างพวกเนี่ย แล้วหมู่เฮา หมู่ต้านตังหลาย ลองกึ๊ดหื้อดีนะ เนี่ยเฮาเกิดมาจาตินี้นะ ขอเตือนปี้น้องตังหลาย อย่าไปแย่งกั๋น ผู้หมู่ตี๋ต๋ายกั๋น ฆ่ากั๋น ฟันกั๋น หมู่ผมจะได้หยังขึ้นมา เล่าน่าจะผ่อนไปหยัง ได้สักอย่าง เนี่ย เพราะว่าอยู่เนี่ยเป๋นเล่าขวัญกั๋น ปกติคนเฮามันชอบเล่า แต่ถ้าเล่ากั๋นดีมันมีความสุข พ่องเป๋นแม่ก๊าขายงาขายปี๋ พ่องขายผักจีผักแคหอมป้อม อู้กั๋นเตียวตังวันเจ๊า บางคนเมียเล่ากั๋นผัว เล่าอย่างผัวเก่าๆ ก็ใค่ได้ เวลาใค่ได้กั๋นแลกั๋นต๋าไปสด เปิ้นมีตี้ไหนชอบหาเปิ้นก็ชอบ ไปไหนใหม่ๆ กอดแขนอยู่ ลงไหน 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 ไม่มีวันเราจะพรากจากกัน เธอเป็นดอกฟ้า ฉันหมาวัด ศีลข้อ 3 เรื่องผัวเรื่องเมีย เดี๋ยวข้อยว่าเอาว่าเรื่อง เวลาใค่ได้กั๋นมันจะ มันมีเพลงอยู่เพลงบอกอ๋อ ยกตัวอย่าง เพลงอย่างว่ารุ่นเก่าเนี่ย เธออยู่ไหน ฉันอยู่นี่ที่รักจ๋า เหมือนเขา มึงอยู่ไหน กูมีเพศ อย่างเปี้ยงแล้วนะ ยังไม่ก่อนกว่าตายละห้านี่นะ ตายตัวมองหน้าพ่อก็แต่งตั้ง อย่างข้ามแล้วนะ วันค่ำวันค่ำนะ พอผัวคนแต่งเนื้อแต่งตัวเป็นยักษ์เป็นยักษ์ โอ้ยนะ เอาน้ำลายยืดตีนตั้ง มึงด่าใผ ด่าคิง กูนี่ผัวมึงนะ ฮะ กูเมียคิงหรอก โอ้ ก็กูก็ตึงกิ๋นเหล้าตั้งเมื่อบ่ได้มึงละหลู แต่ก่อนกูเมาเหล้าเข้าบ้านนะ แล้วกูเมาเหล้าเข้าบ้านมา น้ำแข็งว่ะ โซดาว่ะ กับแก้มว่ะ กูบ่อาบน้ำ ยังเอาผ้าชุบน้ำมาเช็ดตั๋วหื้อกู แล้วมันแต่ก่อน มันเป๋นไง มันมีโปรโมชั่นเหรอ แล้วบัดเดี๋ยวอะ หมด แล้วมึงเอาไง เอาไง ไปต๋ายก็ไปเต๊อะ อยู่ตวยกั๋นมาไป 10 ปี๋นี่นะ เข้ามามึงต๋าย ก็เมาเหล้าเข้าบ้านมาก็มีปัญหา เมาเหล้าเข้าบ้านมาก็มีปัญหา ให้อย่างลูกคิง ทุกวันทุกวันแจ้งก็แจ้งมา ผมลุกนึกเอา ก็เพี้ยนหัวกันยอดเจ้ากินเจ้ากินจนมึงเอามึงเอาได้อะไรอย่างเงี้ยฮะ นี่ยังนึกถึงมาก็ได้อะ โอ้ย อยู่ออกไปหลายข้างอยู่ เนี่ยนี่เต้า โอ้ย ก็พ่อลูกพ่อเต้าเอ้ย ก็ดีไปละ กินเหล้าก็ได้ มีปัญหานะ โอ้ย แล้วใครใหม่ๆ โอ้ย 14 กุมภาพันธ์ ดอกกุหลาบมาวันเอง แต่ว่าเราลูกฟ้า กูบ่ฮักมึงแต๊หรอ ก็วันนั้นที่เอาดอกไม้จันทน์มา นี่ยังกึ๊ดอยู่ข้างหลังปะ โอ้แม่ให้ไปย่างมือมันอยู่นี่ เฮ้ย กูเลิกกินเลย ลุกๆ สั่นๆ ไม่เอาไหน เอาไหน เอาไปเถอะ กูไปแต๊นะ ไปเถอะ แต่นี่มันให้ทำไมมันตั้งปะ ปกผ้าปกหัวไปป้นปากประตูบ้านนั่นน่ะ นี่จะไปไหน มึงไล่ อี้หว่า พ่อแม่เอ๋ย ท่านผู้มีเกียรติ ใผเป๋นน้อยเป๋นหนา เดี๋ยวใผว่าเขาว่าไปเลยนะ พี่น้อง เรื่องผัวเรื่องเมียศีลข้อ 3 ด่าหัวกั๋นเป๋นศีลข้อ 4 กิ๋นเหล้ากิ๋นยาเป๋นศีลข้อ 5 เยียะหื้อกั๋นเป๋นศีลข้อ 1 หันก่อ ตุ๊อู้กั๋นเลยได้ศีลสี่ข้อกั๋นเรื่องนี้ บางคนก็ว่าไปเลย หมายถึงว่าถ้าว่าไปเลย ใผไปนิมนต์ มันแต๊ก่อละ วันนั้นไปอู้ตี้ไหนนะ อันนั้นก็เป๋นมหา แต่เปิ้นอยู่คนกรุงเทพฯ นะ หลวงพ่อ หลวงพ่อฮู้ได้ไงชีวิต เขาบอกว่าเขา ถ้าเขาบ่ฮู้ เขาเตศน์สอนคนบ่ได้ เขาต้องศึกษามา ของเนี่ย ศึกษาอย่างชีวิตชาวบ้านเนี่ย คนบางคนมีแต๊หรอก บางทีก็หันมาโลดไปหาตุ๊เจ้า เนี่ย ขอตุ๊เจ้าแป๋งเตียน เจ้า แป๋งเตียนให้กำไปได้หลายวันแล้วนะ เดี๋ยว อีหนูลูกมันไห้อะ บอกให้ว่า ขอตุ๊เจ้าแป๋งเตียน เล่มเป๋นร้อย มัน 200 ก็จะหื้อตุ๊ อันนี้มันมนุษย์ ผมจะว่าเนี่ย บางคราว บางคราวเนี่ย อันเรื่องเล่าขวัญนี่ยกขึ้นเลย พ่อเป๋นแม่ค้าขายอาขายปี๋ พ่อขายผักชี แม่ของพ่ออู้กั๋นเจ็บต๋าเมื่อเจ๊า โอ้ เอาเล่าขวัญขวัญไป เดี๋ยวเขาพวกเล่าตุ๊เจ้าก็ดี อันเรื่องตุ๊เรื่องพระขอเนี่ย ระยะนี้นะ แม่ขอเมตต๋า ต้องไปเล่าตุ๊เล่าพระ ใผจะมาเหนือตุ๊เหนือพระสักคนนะ ในนี้ถ้าแน่จริงก็สิกไม่หยัง ได้ว่าใผอู้ฟัง ต้องเล่าขวัญกั๋นนะ ถ้ามันจะอยู่กั๋นไปเอี้ย เกิดว่าเฮามีตุ๊เจ้าใผมาอยู่อ่ะ ใผมาเป๊ก เหลือวันศีลได้สุยมมานอน นี่เหรอ คนมานอนวัดนี่เหรอ เอาซะ สามหมู่บ้านมีสักคน อาจ๋ารย์ก็มานอน ทำโม คืนเดียวได้สละยังได้ ถ้าดูเนี่ยนอนอยู่เป็น 10 ปี๋ 20 ปี๋ เฮานอนเมื่อปี๋ 07 แล้วว่า เนี่ย วัดป่าแง่ ผมอยู่ป่าแง่ตลอด อาจ๋ารย์ ปิยารามนะ เข้าโฮงยาป่าแง่ แล้วพี่น้องตังหลายจะใค่ว่านะ บางคนเนี่ย พี่น้อง สบายอย่างตุ๊ ก็ยังมาบวชอ่ะ ไอ้เนี่ย ขันมันก็ตั้งขันไว้จริงเลย อันนี้มากำเดียวเป็นสองสามปัน ก็ยังมาเป๊กก่อน มาเลย เอาไปไหว้เถอะ แล้วคนเฮานี่นะพี่น้อง มันต้องเล่าขวัญกั๋น บางคนมีแต่เล่า ตุ๊วัดนั้นเป๋นอั้น ตุ๊วัดนี้เป๋นอี้ ตุ๊วัดมันป้อมมีตุ๊ฮะ ซอคนมาอยู่ แล้วพอวัดสะอาดสะอ้านเนี่ย ถามสักกำว่าพี่น้องตังหลาย ก็มือฝีมือตุ๊พระ ถ้าเราจะมา มาก่อนมีงาน แต่ถ้าอยู่ปกติเนี่ย เราเข้าใจ๋ดีนะ ตุ๊พระทั้งนั้นน่ะ อยากไปเฝ้าสมบัติภัตตาหาร หื้อพ่อแม่เขา ศาลาวิหารเนี่ย สารพัดทุกอย่าง บางคนมาเถิงวัดก็จม พี่น้อง ก็หันถ้วยหันจ๊อนเฮี้ยกั๋นโต๊ะตังนั้น เอาเดือดตุ๊เจ้า โต๊ะ เอาอี้เฮี้ยหันตั๋วมันไปเก็บเนี่ย โอ้ย ขอไปซื้อมาตาน ทำโม ก็หันแล้วก็ยังบ่เก็บมา เอากิ๋นของตานนี่ มันตานแล้วเนี่ย บ่ หมายความว่าตุ๊เจ้าเป๋นคนใจ๊สู แล้วแต่ก่อนมาอยู่ครัววัดนะ เดี๋ยวก็อยู่ครัววัดของลุง อยู่พี่น้อง อยู่เพราะว่าจดเป๋นอย่าง เป๋นอย่าง มาถ้วยจ๊อน จ๊อนอะไรเนี่ยนะ ต๋อนเอาไปนะ ต๋อนเอามา กูซกมึงซกกูซกมึงซก ต๋อนมามันเป๋นระเบียบนะ เอาละ จมหื้อตุ๊เจ้ามา เอาไว้ไหนเป๋นระเบียบ ก็ใผยืมอ่ะ เนี่ยมันจมหื้อหมู่มาส่ง แล้วก็หื้อปู๋จานะ บ่ใจ้ปู๋จาหยัง บำรุง งานนี้บำรุงถ้วยจ๊อนหน่อยสัก 100 บาท เอาไปเล่ากั๋นมาเนาะ โอ้ วัดเฮาเดี๋ยวนี้ได้เน้อ ตุ๊เจ้านี่มาอยู่นะ มันเป๋นไง ถ้วยจ๊อนก็ได้บำรุงนะ ตังค์ 100 ซื้อกิ๋นอย่างอื่นเนาะ ขวด 100 ป๋ายแล้ว น้ำแข็งโซดากับแก้มอะ เอาตังค์หื้อไปกับพระเณรอะ ตังค์มองอี้ จะว่าอันนี้ บอก 100 เขาได้พอไปดูแล บอกนี่มันได้ยัง ตุ๊พระเอาสมัยเดียวเนี่ย พี่น้อง ได้มีอย่างล้ำเหลือ อันหื้อตุ๊หื้อพระได้มีโอกาสเนี่ย ของเจ้า อย่างคนมีต๋ายไปก็มันได้อย่างไป วัดวาอารามเฮาอยู่ได้ก็ต้องมีตุ๊มีพระ ล้ำเดียวแม่ของผมบอก ในประเทศอินเดียนี่นะ พระพุทธเจ้าเป๋นคนเนปาล ประสูติตรัสรู้ปรินิพพานในแม่ พระเจ้าคนเนปาล แล้วเปิ้นมาตรัสรู้ตี้ประเทศอินเดียนี่นะพี่น้อง ตี้อัน เดี๋ยว ลืมไปแล้ว เดี๋ยว ตรัสรู้อะ เดี๋ยว เนปาลแล้วก็อย่างเนาะ ตรงเนี้ย เดี๋ยว เดี๋ยวเหรอ บ่ได้สักคน อย่างเหรอ พุทธคยา นี่ไปดี วันพระพุทธเจ้าวันนี้นะ พี่น้อง ใผบ่ไปใผบ่ฮู้ คนแต่ก่อนนี่ ประเทศอินเดียนี่ พุทธเจ้าสมัยแต่ก่อนนี่นะ คนอินเดียนับถือศาสนาพุทธเฮานี่นะ ร้อยละ 98 คนเลย บ่าเดี่ยวนี้บ่ใจ้แล้ว พี่น้อง ร้อยนึ่งนะ เหลืออยู่ 10 คนนะ พุทธเนี่ย แต่ศาสนาหยังพี่น้อง คนอักคนอั้น ประชากรก็มี 1,700 กว่าล้านคนนะท่าน เต้าเฮาสามเต้าเลยบอกว่า ของเฮามี 60 70 ล้านคน ของเปิ้นมี 1,700 กว่าล้านคนเลยบอกว่า ลูกกั๋นอยู่ มีชนชั้นวรรณะอยู่ตี้หั้น เนี่ย เปิ้นบอกว่ามนุษย์คนเฮาอยู่ตี้ไหน จ้างเต๊อะ ขออีกกำเดียว ขอหยัง ขออย่าไปแกล้งกั๋น อย่าไปแย่งกั๋น ลูกโอตีตากั๋น อย่าไปลักอย่างของเปิ้นมาได้ ศีลธรรมพุทธเจ้านี่แต่แค่ห้าข้อ อันเนี้ยคืออันสวรรค์นิพพานของเฮา อย่าเอานั่งตวยกั๋น ถ้าเราเบาะแว้งอย่างนี้นะ พี่น้องตังหลาย มันก็มีความสุข นั่งอย่างนี้บ่าฮ้อผ่อหน้ากั๋น มันก็มีความสุข คอยอาฆาตมาดแม้น มันก็มีความสุข ความสุขคือหยัง เป๋นน้ำนึ่งใจ๋เดียวซึ่งกั๋นและกั๋น เนี่ย พี่น้องมีหยังแบ่งปันกั๋นไปกะ ก็บ่ใจ้ว่าอะหยังบ่ล้ำบ่เหลือลูก คนตุ๊กข์ก็เปิ้งคนรวย คนรวยก็เปิ้งคนตุ๊กข์ แม่ก๊าก็เปิ้งคนซื้อ คนซื้อก็เปิ้งแม่ก๊า ตุ๊เจ้าก็เปิ้งศรัทธา ก็เปิ้งกั๋นไป เปิ้งกั๋นมาอย่างเงี้ย จะทำบุญสุนตานนะ แม่เขาต้องทำต่อนี้ ต่อเนื่องอย่างดวงบ่ตก ดวงดี ปู๋จาเตียน ปู๋จาธูป อย่างเขาว่ากั๋นไป เนี่ย เดือนจีปี๋ใหม่ บางคนยังบ่ต๋ามเตียนหื้อตั๋วเก่า อาบน้ำขมิ้นส้มป่อย ตุ๊นี่ทำหมดอะ เจ้าบอกว่า อยู่ในไปเที่ยว อาบน้ำส้มป่อย ปู๋จาเตียน บ่าเดี่ยวนี้นะ เอานี่มา ลง ผมเอาอัน เอาไอ้ดอกดาวเรืองเนี่ย ดอกอันคอมบูจูเนี่ย ตี้เปิ้นไปไหว้พื้นต้นโพธิ์ ผมเอามาประมาณนี้นะ เดี๋ยวนี้ผมแกะเสร็จแล้ว ผมหื้อแม่บ้านมาตากแดด พี่น้อง แล้วผมจะเอาเนี่ยมาจุ่มน้ำไว้อ่ะ เอาหื้อลูกหื้อหลานหื้อปี้หื้อน้อง ถามว่าดีบ่ดีอะ เฮาบ่ฮู้ แต่เฮาฮู้ว่ามันเป๋นมงคลชีวิตอะ สิ่งตี้มันเป๋นมงคลชีวิตคือกำอู้อะ โชคดีเน่อ อยู่ดีมีสุขเน่อ อันเนี้ยมงคลชีวิต มงคล 38 นั่นน่ะ มงคล 38 พอเฮาเสวนากับคนดีมันก็ดี บ่เสวนากับคนตี้มันบ่สร้างคุณงามความดี มันก็ พวกเอามาแจ้น้ำมัน บ่าเดี่ยวนี้นะ บ่ได้แจ้ แต่เอาตากแดดไว้ก่อน สักวันจะเอาใส่ถุงน้อยๆ นี่ ศรัทธาญาติโยมคนใดผ่านไปนะ จะเอาหื้อเปิ้น เอาหื้อเปิ้นไป ไปไหว้ศาลนะ ถุงละปัน ถุงละปัน แต่ถ้าถือได้ดี นั่งรถเครื่องบินไปเอาแหละ ประเทศอินเดีย ว่าเล่นไปเลย หมู่เฮา หมู่ต้านตังหลาย เพราะฉะนั้นเป๋นมงคลชีวิต สิ้นปี๋เนี่ย วันตี้ 1 มกรา ตุ๊ลุงต๋ามเตียนหื้อกับตั๋วเก่าสามเล่มนะ ปู๋จาตั๋วเก่า เดือนยี่เป็งนั้นต๋ามกี่เล่ม หัวเก้าเล่มเหมือนนะ ปู๋จาหื้อตั๋วเก่า ดีบ่ดีหมด น้ำส้มป่อยก็ไหว้หมด เสื้อวัดเสื้อวา เจ้าตี้เจ้าตาง เจ้าตี้ ไหว้หมด เขาว่าเป๋นตุ๊เจ้าไปไหว้หยัง ก็เฮาใค่ไหว้อะ เฮาบ่ได้เดือดร้อนหยังใผ ลูกเฮาตี้จวนใผไปไหว้ ไหว้คนเดียวเฮาอะ เฮาไหว้แล้วเฮามีความสุขอะ เมื่อก่อน ถามว่าตุ๊ฮู้ เฮาฮู้ แต่เฮาจะทำ ทำว่าหยัง เพื่อความสุขตั๋วเก่าอะ เกิดขึ้นเนี่ย น้ำส้มป่อยเฮาตี้เฮาจะเอาอาบตี้ไหนแม่เจ้าก็ เมื่อเข้าพรรษานี่เฮาจะเอาดอกในโบสถ์มาหรอก เปิ้นไปปาฏิโมกข์ เอาดอกในโบสถ์มา บ้านเฮาเปิ้นเอามาเอาหูเน่อ แต่ทางพุ้นเฮาเอา มาเสร็จเฮาก็มาจ่ม แล้วเฮาเอาใบโจกเข้าใส่ ใบไม้สีสุกนะ ใบมะยมเข้าสุมด้วย ใบกุศล พี่น้องตังหลายเนาะ ใบโจก ใบมะยม ใบส้ม อะหยังพวกเนี้ย เอาเก็บเข้าไปผสมมา แจ้น้ำสักประมาณสักชั่วโมง 2 ชั่วโมงพวกนี้ แล้วก็เอาน้ำเนี่ยมาหดมาหล่อตั๋วเก่า แค่นี้ปอ บ่ได้ลงทุนอย่างเป๋นแสนเป๋นล้านหรอก ก็อันหมู่เฮาหมดนั่นน่ะ นั่นคือความสุข ต้องเครียดหยัง ทำเพื่อตั๋วเก่า ทำนักๆ เพื่อตั๋วเก่าเนี่ย ทำไปต๋ามฐานะความเป๋นอยู่ ก็ถ้าเปิ้น เฮาอย่าไปเอี่ยงกับเปิ้นบ่ได้ ถ้ายังไม่จนอยู่อย่างคนจนจะไม่มีวันจน ถ้ายังไม่รวยแล้วไปอยู่อย่างคนรวยมันจะไม่มีวันรวย เศรษฐกิจพอเพียงแต่เฮาบ่เพียงพอ นะ หมู่เฮาหมู่ต้านตังหลาย เพราะอันตี้ตุ๊ลุงเอามาสรุปง่ายๆ บอกว่า หื้อตานฮักษาศีล เจริญเมตตาภาวนา เวลาทำบุญนี่นะ พี่น้อง พุทธเจ้าเขาสร้างมา 10 จาตินะ บ่ใจ้จาติเดียวนะ 10 จาติก่อนนะ จาติสุดท้ายมาเป๋นพระเวสสันดร เวสสันดร พี่น้อง บำเพ็ญศีลภาวนา หื้อตานมาตลอด พี่น้องตังหลาย จาติสุดท้าย ของเฮานี่ก็จ่มอะ บุญกูก็ทำนัก ทำมาก บ่ทำมาจุ ก็ไปกำเนี่ยก็จ่มตั๋วเนี่ย มีแต่ลูก บางคนนะ ก็หันซองขาวเข้าบ้านไปนะ ตากั๋น เอ้ย ซองหยัง ซองผ้าป่าอะ ผ้าป่าเนาะ ต๋ายตี้น้ำเหลือง มันผ้าป่า มันกฐิน มันปัดนั่น มันปัดนี่ ตี้หายตึงวันตึงวัน กุ้มก็ใส่ซองอะ ต๋ายตี้น้ำเหลือง เนี่ยอ่ะ ผีข้ามบน คนข้ามลุ่มอะ พระเจ้าข้ามต่างๆ อะ พระเจ้าข้ามคน มาตามใส่ซองเนี่ย 5 บาท ไปซอกกาวไหน อีกเนี่ย สาธุ สักคำ ำ ทำนักทำน้อยก็ทำไปต๋ามฐานะ ตี้ฮะ ตี้วัดหั้นมีร้านก๋วยเตี๋ยวหรอก ตุ๊ลุงปรารถนาไว้เลย บอกว่าตุ๊พระนิพพานไปประมาณสั่งร้านก๋วยเตี๋ยวไว้เลย ถ้ามีตุ๊เจ้าพระเณรหยังมานี่นะ เปิ้นมากิ๋นก๋วยเตี๋ยว กาแฟ กาแฟ น้ำส้มหวาน บริก๋ารไปเลยเนี่ย ต้องเก็บตังค์ เปิ้นมาเก็บตี้ตุ๊ลุงเนี่ย เอาถึงว่ามึงขอหรอก เอาเลย ถ้าต๋นสองต๋นเนี่ย ถ้ามันมาหลายต๋น มึงเก็บคนเดียวมึงก็แล้ว เดี๋ยวผมกิ๋นสองถ้วยนี่ใหญ่กว่าซ้ำหรอก สองถ้วยผมว่าถ้ามึงก็ 10 ต๋น มันแก่พอ ถ้าบอกสองต๋นสามต๋นนี่เอาได้อยู่ เนาะ วันนั้นมีตุ๊เจ้าอยู่ต๋นมากิ๋นเสร็จแล้วนะ กิ๋นเสร็จแล้ว เอาใส่ถุง คือสองถุงแล้วอย่าง ก็ฝากแม่ว่า เอา อันนั้นจ่ายคนเดียวเด้อ ผู้สั่งเด้อ บุญมีไหน บุญเนี่ยก๋านกระทำด้วยความเต็มใจ๋ บ้านหมู่เฮาหมู่ต้านตังหลายเนี่ย อย่างบ่าเดี่ยวเนี่ย พี่น้องตังหลายทุกคนทุกท่าน ถ้าตั้งใจ๋ ตั้งใจ๋ทำบุญ เฮาได้มาสร้างบาปกั๋นเนาะ แม่นบ่ อันก๋านกระทำของหมู่เฮาหมู่ต้านตังหลาย ในสิ่งตี้ดีงามทำง่ายถูกใจ๋มนุษย์ คือก๋านสร้างบุญสร้างกุศล และสร้างบุญหมายถึงหยัง สรุปหื้อฟังแล้วเน่อพี่น้อง ได้ชั่วโมงป๋ายแล้ว นาฬิกาเฮาบ่มี อยู่ห้องนี้ เขาบอกเฮาอยู่ในห้องนี้ วัดนี้วัดใหญ่ใก้ใหญ่ว่า นาฬิกาเฮือนก็บ่มีอะ มันไปเตะพวงหรีดมาห้อย ได้ชั่วโมงป๋ายแล้วเนี่ย ชั่วโมง 15 นาทีแล้วนะ บอกว่าฟัง ถ้าเป๋นตี้อื่นเขาคิดสองแรงก่อนแล้วเนี่ย มันเลยไปยังไงเนี่ย แล้วหมู่เฮาหมู่ต้านตังหลาย ก็สรุปหื้อฟังง่ายๆ บอกว่าอยู่ในสร้างบุญสร้างกุศล บุญบ่ใจ้หมายถึงเอาตังค์มาสร้างพระพุทธเจ้า สร้างตี้ไหนจ้วยเหลือสังคมไป หันเปิ้นตุ๊กข์เปิ้นยาก คนเฒ่าคนแก่กับเปิ้นมีกิ๋นมีว่าแบ่งปัน มีข้าวสารอาหารแห้งนิดๆ หน่อยๆ แบ่งปันกั๋นไป ได้บุญตังนั้น เฮาร่ำเฮารวย ปอจะมีฐานะความเป๋นอยู่ หันเปิ้นตุ๊กข์เปิ้นยาก มีเสื้อมีผ้าไปบริจาคหื้อเปิ้นซักๆ นิดๆ หน่อยๆ ไปหื้อเปิ้น ได้บุญตังนั้น แค่กึ๊ด กึ๊ดอะหยัง แป๊ะหมู่เฮาไปทำบุญก็ได้บุญละ แป๊ะหมู่เฮาไปบริจาคก็ได้บุญละ แป๊ะหมู่เฮาไปจ้วยละอ่อนสงเคราะห์ก็ได้บุญแล้วท่าน หมู่นั้นบุญคือความดี แต่ตี้เฮามาเป๋นอย่างอี้ เพราะหยัง มันเป๋นศูนย์รวม วัดมันเป๋นศูนย์รวม เหมือนเฮาตอดกฐินผ้าป่า ถ้าเฮามาตอดกฐินผ้าป่าในวัด เฮาไปตอดตี้ไหน มันต้องแล้วกับตุ๊เจ้าลง ถึงจะตอดศาลากลางวัด ก็นิมนต์ตุ๊เจ้าไปจัด ตอดท่านกำนันนี่ ผ้ากฐินทานขอให้กำนันจงรับ บอก รับแล้วจงการตะก้อมตะก้อม เอ๊ะ มันไม่ได้เนี่ย ก็ฟังเปิ้นว่านะกะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ ก็บ่ได้ว่ากรรมการสังฆัสสะหรอก ขอให้พระสงฆ์จงรับเนี่ย ไม่ใช่ขอให้กรรมการจงรับหนู อันนี้หลวงพ่อตามตี้อธิบาย แล้วเปิ้นบอกว่า คนเฮาวัดวาอารามมันเป๋นศูนย์รวม เปิ้นสร้างเปิ้นแป๋งหยังไป ทำไปเต๊อะ นิดๆ หน่อยๆ เปิ้นก็เอาทำไปต๋ามฐานะ จะไปทำอะหยังตี้มันเกินตั๋วแล้วมันเป๋นตุ๊กข์ ตุ๊ลุงบอกว่า สมมุติว่าอี่แม่มีตังค์ 20 นะ สตางค์บ่าเดี่ยวนี้ฟังไว้เน่อ ถ้ารุ่น 70 ขึ้นไปนี่นะ 70 80 ขึ้นไปนะ ต้องเอาใบ 20 เหรียญบาทเหรียญเดียว เปิ้นจ่ายกาดจ่ายลีปิ๊กมาบ้านยังเหลือสตางค์อยู่ คนแต่ก่อนน่ะ บ่าเดี่ยวนี้ใบ 20 เมื่อก่อนไปโรงเรียนยังเอา ตังค์ 100 ซื้อปูนแก่นยังได้เลยท่าน เข้าปั๊มน้ำมันนะพี่น้อง กาแฟนี่นะพี่น้อง แก้ว 60-70 อะ เฮาหันมันนักนะ แต่มันนักไปมา แต่คุณภาพเหมือนสมัยก่อน สมัยก่อนมีตังค์บาท 2 บาทก็เดียวได้แล้วหรอก คนมีตังค์เป๋นร้อยนะ ถ้าคนตังค์มี 100 โอ้ มันเป๋นเศรษฐี มีตังค์เป๋นร้อย เศรษฐีลูก ตังค์ 100 มันเรียกไม่ได้เลย คนละอย่าง อันคนเฮาบางครั้งบางคราวเนี่ย เวลาเฮาทำบุญสุนทานอย่างนั้นจัดนะ บางครั้งเฮาเสียดายกับตั๋ว เนาะ เสียดายกับตั๋ว อย่างตุ๊ลุงเกยอู้เรื่องปู๋จาเตียนเนี่ย เตียนมีสามเล่ม แม่เขาต๋ามเนี่ย มีสะเดาะเคราะห์ สืบชะตา ฮับโจ้ เขาก็ต๋ามสะเดาะเคราะห์หื้อกั๋น แล้วก็สืบชะตา แล้วก็ฮับโจ้ มันก็มีบุญมีกุศลเนาะ อยู่ดีมีสุข ดวงก๋ำลังดี สืบชะตาตั๋วเก่า วันเกิดก็อย่างก็ได้เวลาสืบชะตา ก็เอาต๋อนตี้ดวงก๋ำลังดีนี่ ชีวิตบ่ตกอับนี่ อยู่ดีกิ๋นดีนี่ มั่งมีศรีสุขนี่ เข้าใจ๋ทำ อันนี้อยู่ดีมีสุขมันบ่ทำอะ ก็คืนฝันบ่ดีมั้งวะ อย่างช่วงนี้ดวงตก กูเลยมีเคราะห์ อย่างอะ จะไปตานสังฆทาน แจ้งมาไปแล้ว ซื้อครัว ก็คืนฝันบ่ดีตุ๊ ขอตานหาเจ้ากรรมนายเวรกั๋นเนอะ ป้อเกิดแม่เกิดญาติกาวงศาคณาญาติตะเก้าเน่าเมิน แล้วตุ๊มีเตียนปู๋จาบ่ะ จ๋ำเปิ้นแผ่ผายยายบุญตางซาว แต่ตี้เปิ้งมันยังบ่ได้ แล้วตุ๊ก็บ่จ้างว่าได้ เปิ้นว่าไปว่า ขายกิ๋น ได้เฮือนใหญ่ๆ ออก แล้วจะเฮือนใหญ่ๆ ออก ต้องว่าละ พี่น้อง บางคนเฮาอหย่างก็จะอยู่ตวยกั๋น ฮักกั๋นไป พิจารณาตวย อันปี้น้องสร้างคุณค่าของความเป๋นมนุษย์ต๋อนเนี้ย พระภิกษุสามเณรวัดวาอารามอยู่ได้ก็ต้องอาศัยเปิ้งเนี้ย เนาะ ป้อแป๊กอยู่ตวยกั๋นไปเนี้ย พระภิกษุสามเณรเนาะเนี้ย ได้ไหว้ได้สาเขาได้นำกิ๋นนำตานของหมู่เนี้ย ถ้าใหญ่กว่าหมู่นี้ไปก็หมดตึงมาเฮาลูก ผมก็พิจารณาให้ดี ก็เลยสรุปว่าตี้ว่ากิ๋นข้าวแล้วขี้เนี่ยสรุปแล้ว ทำความดีกั๋นหรือยัง ตั้งแต่หัวเถิงตี๋น เกสาโลมานะขาทันตาตัดโจ เกสาคืออย่างเส้นผมอยู่หัวนี่ เวลาอยู่บนหัวมันงาม เวลามันตกใส่ถ้วยใส่จ๊อนมันยังบ่กิ๋น ก๋ำแก้วน้ำมา ถ้าหันเส้นผมหน้ามันไปก่อนแล้วหรอก เอ๊ะ เนี่ย ตั๋วฮู้ หัวก็ห้อง หัวก็กิ๋น แต่ของสัตว์เฮาจ้ะ ตั๋วไก่อันนุ้ย ครบหมด ขนอ่อน ขนแก่ ครบหมด แต่ต๋า หู หูดัง ครบหมด เอาออก ออกแฮะ แล้วหัวคนใผครบ เอาสัตว์ เอามาแอบ กั๋วมันได้น้อย ตอกไก่เข้าใส่ลาบจิ๊นเข้าสูนนะ มีตะไคร้ใบมะกรูด แอบขายละ 5 บาท 10 บาท เอาคนแค่คืดก็จ้า นี่คือคน เจื้อ เจื้อหัว แต่ฟังหื้อจบ หัวคนกับหัวป๋า หัวปลาดุกปลานิล ครบ ดูด แข้งไก่ หัวเข่าไก่ หมู่เป๋นโรคเก๊าเนี่ย หมู่ครบหัวเข่าไก่ ก็มันแตก หลุด หลุดกิ๋นเลือดเนี่ย ถ้าคนหลุดกิ๋นอย่าง ขอร้องนะ ฮะ หรอ คนดูดกิ๋นหยัง แปลว่าดูดนมอะ มันเงี้ยๆ ผมได้กิ๋นอะ คนเฮาเนี่ย ปื๊นเส้นผมมีขี้อยู่สองอย่าง เฮาว่าขี้ฮังแก ขี้ใค่หัว ตี้ว่ากิ๋นข้าวแล้วขี้น่ะ ขี้ฮังแก ขี้ใค่หัว ต๋ามลงมาในต๋าฮ้องขี้ต๋า ขี้ต๋านิดหน้อยเดียวแต่น่าจะ ลองนั่งกิ๋นข้าวตวยกั๋นเนี่ย ต่ออาหารจานละหมื่นก็แบ่งขี้ต๋าอู้นะ จ๊อบเลยเนี่ย ลองฟัง แล้วขี้ต๋าป๋าเฮายังจ้ะ ป๋าทูเก็ม ป๋าทูเก็มก็ไปซื้อมาแหละ ก็ที่บอกว่ามันทอดสุกนี่นะ ขี้ต๋าเต็มนะ ยังเอาเข้าตั้งเลยว่ะ หัวป๋าทูเข่ง ป๋าทูเก็มทอดขึ้นมาแห้งๆ นะ ครบ กิ๋นกับข้าวอุ่นลำอย่างนี้ แล้วหัวคนใผทอด นี่คือคนมันน่าจะก่อ อันนี้จิตใจ๋สกปรก ในต๋า นี่ต๋า ในหูดังฮ้องขี้หยัง ขี้มูก ในคอฮ้องขี้หยัง ขี้เต้อ ขี้มูกกับขี้เต้อนี่มาตวยกั๋นตั้งแต่เกิดจ๋นต๋าย ว่าไอ้ขะลงขะลงขัดช่วยจ้าเปิ้นตัวไอ้ขะลงขะลงลืมบึก นั่นเลยมันน่าจะ อะไรนะจ๊ะ ขี้เต้อน้ำลายมาตั้งแต่เกิดจ๋นต๋าย โตอยู่วัดมาปี๋ 07 ก็ขี้มูกออกนี่นะ แต่ละอ่อนนะ โตเจ๊ๆ หรอกตัวนี้ แล้วก็ลำอ่ะ ก็เรียกเสี้ยงสูงเข้าไปหลังลงคอแตกแล้วตุ๊บนะ ลืมบึกเลยอะค่ะ แล้วเขาจ้าใผอ่ะ เขาจ้าใผ เขาก็จ้าคนอื่น แต่เขาลืมจ้าตั๋วเก่า เนี่ยพี่น้องตังหลาย เวลาผ่อแว่นเยียงแว่นเยียงกระจกเนี่ย เขาผ่อกับภายนอก เขาบ่ได้ผ่อภายในจิตใจ๋เขา จิตใจ๋เขาต้องเอาหยัง เอาศีลห้าข้อเนี่ย ป๋าต๋ามมุสูนี่ปอ ต้องขึ้นอย่างนั้น ต้องขึ้นอย่างนั้น เนาะ ในหูดังไปหมด ในคอขี้เต้อ เมื่อใดขะลงขะลงขัดช่วยจ้าเปิ้นตัวไอ้ขะลงลืมบึก อย่างตู้นั่งเนี่ย หมู่ว่าท่านสังเกตก่อนตะกี้อะ ตู้ก็ไอ ก็ไอตัวเดียว ก็ขี้เต้อน้ำลายมันออกมาหรอก ออกมาตุ๊ก็ลืมเนี่ย ถ้าจะถามตุ๊ไปลืมอย่าง เอาก็วัดศรีสว่างมันบ่มีกระโถน ก็แท้กับครูบาก็ลืม มันบ่มีแต๊ลูก มีแต๊ลูกไหน เอ้ย เอ๊ะ น่าเกลียด ลืมเนี่ยดีกว่าของเขา เนาะ มันก็เอามา จบละ มันก็เอามา มีแต่ว่ามันดีละ เมื่อมาตามนี่ยังลืมไปแล้ว แล้วเราขี้มูกในคอขี้เต้อ ในลิ้นเขาขี้หยัง ขี้ลิ้น นะ มีแต่ขี้อะ ในลิ้นเขาขี้ลิ้น ในเขี้ยว ขี้เขี้ยว ขี้เขี้ยวนี่จริง ถ้ามันได้ปุ๊สมบูรณ์นะ อย่างรถแมคโครจกที่เปิดคำน้ำมันเนี่ย แม่บ้านบางคนก่อนกิ๋นข้าวเสร็จแล้วนะ สัวเขี้ยวมาดม ก็จะดมได้ไง มันจะมาสัว มันจะมาสัวมาขว้างใช่ไหม แล้วหนีบไว้โหลด บางสัว บางคนนะ สัวมาตี๋นใหญ่ ย้ำๆ ลืมต่อ ในเขี้ยว ขี้เขี้ยว ใน ขี้ใคร มันมีก้าขี้เหรอ เพื่อความสุภาพอย่างอุจจาระใครดีบ่ ขี้ก็คือขี้ เจื้อบ่เจื้อก็ต๋ามใจ๋ ก็เหมือนกับตุ๊ลุงครูบาจันแก้วนี่ มรณภาพหรือต๋ายไป ก็ก๋ายเป๋นขี้เหรอ ไปติดตึ้งๆ อะ ขี้เต้าจบเกมอะ ก็มีอะ ต๋ายไปก็จบเกมอะ ขี้เต้า ได้สักอย่าง คนเฮามันสกปรกแต๊มันแต๊ เลิกฟังตุ๊เจ้าตรงนี้ เตียวปิ๊กบ้าน สุมาเต๊อะ ไปย่ำใส่ขี้หมู ขี้หมา ขี้เป็ด ขี้ไก่ อย่างนี้เดือดเลย